ความมันกำลังจะเกิดขึ้นแน่นอนนะครับคุณเป๊กตอนนี้แน่นอนครับการจัดแข่งขันวันนี้นะครับแน่นอนว่าได้รับการรับรองโดยสมาคมกีฬามวยไทยไฟนานาชาตินะครับร่วมกับเฟเดราซิโอเนอิตาเลียนาEverybody, are you already for the game? Yeah! Our first fight is about to begin. I guarantee to you that this game will blow your mind. For the first bet of the day is a competition to find a winner to win the Thai Fight European Champion belt. Siamo per annunciare il primo incontro di questa main card Thai Fight Roma 2023.Siamo per annunciare la semifinale del torneo per il titolo europeo Thai Fight categoria 60 kg. E quindi annunciamo sul ring il primo semifinalista, già campione d'Olanda WMC e il campione mondiale Enfusion in carica. Chiamiamo all'angolo bianco Matthew the Turbo Dalman. Finalmente l'attesa è finita e Roma è pronta a vivere un'altra serata storica di sport da combattimento sold out al Pala Cesaroni di Genzano per l'edizione 2023 del Thai Fight, organizzato nel migliore dei modi e nei minimi dettagli come sempre da Gianluca Colonnese e da tutta la sua team Colonnese Promotion. Roma si appresta quindi a diventare per la seconda volta la capitale degli sport da combattimento, con i 9 italiani più promettenti pronti a sfidare le leggende di questo sport, tra i quali Saiok e Senchai. Nella stessa sera del primo titolo europeo targato sempre Thai Fight e l'esordio nella shootbox di due portacolori dei castelli romani, Emanuele Tetti e Gabriele Casella, che si vedranno opposti a due forti sfidanti greci. I ringraziamenti ufficiali, anche prima di catapultarci in cabina di commento, vanno alla Federcombat, a tutti gli enti che hanno partecipato alla realizzazione della serata, tra i quali il Comune di Roma e di Genzano, l'ente del turismo thailandese, e dalla Reale Ambasciata di Thailandia in Italia. Io sono Luca Lotrecchiano e cercherò di raccontarvi tutte le emozioni del ring assieme ad un grande talento del fight piacentino trapiantato qui nella capitale, un atleta e commentatore dai grandi valori e contenuti tecnici. Do il mio benvenuto e più sincero in bocca al lupo a Simone Casotti. Ciao Luca, grazie mille per la presentazione, grazie mille a tutti quelli che ci stanno guardando, a tutti quelli che ci guarderanno. Godetevi questi combattimenti, perché se il buongiorno si vede dal mattino, la preliminary card di questo evento è stata sensazionale e non si può che andare in crescendo. We are ready, stiamo per vivere la seconda semifinale del primo titolo europeo del Thai Fight. 60 kg ha fatto il suo ingresso prima all'angolo bianco il campione del mondo in fusion, il campione d'Olanda Matthew Turbo Dalman, all'altro angolo quello nero Valero Ghionna, il portabandiere italiano, campione italiano team Colonnese. Sì, questo è il match che ha aprirà la main card, appunto il Thai Fight Rome, ครับจากประเทศอิตาลีนะครับที่พาลาคาสโรนีมาดูนักชกเจ้าถิ่นครับวาเลริโอจิโอน่าเจอกับทางด้านของแมทธิวดันมานนะครับจากฮอลแลนด์หรือว่าเนเธอร์แลนด์ครับนะครับมาดูนะครับทางด้านมุมขาวนี่ก็ขึ้นมาด้วยมงคลที่สวยงามครับโอ้วันนี้รู้สึกว่านี่ครับศิลปะไทยๆวันนี้มีการสวมนวมแล้วก็รวมไปถึงใส่สนับศอกด้วยนะครับซึ่งทางเนเธอร์แลนด์กับอิตาลีนั้นชกกันคือด้วยที่ป้องกันตัวครับโดยการห้ามใช้ศอกฮะใช้ได้แต่ว่าป้องกันตัวไว้ใช่ครับก็คือทางยุโรปนี่หลายๆประเทศเนี่ยอย่างเช่นฝรั่งเศสนี่จะเป็นกฎหมายเลยนะครับว่าห้ามใช้ศอกเด็ดขาดครับแต่ถ้าเกิดเป็นประเทศอื่นอย่างอิตาลีอย่างฮอลแลนด์นะครับซึ่งก็เรียกว่ามีรู้จักมวยไทยมาอย่างยาวนานเนี่ยคืออยู่ที่ทัวร์นาเมนต์การแข่งขันครับว่าจะอนุญาตให้ใช้ศอกหรือไม่ให้ใช้ศอกหรือว่าจะใช้สนับศอกเหมือนมวยไทยสมัครเล่นนะครับแต่ว่าครั้งนี้ก็คือป้องกันเอาไว้นะครับเพื่อไม่ให้เกิดความรุนแรงนะครับซึ่งชาวต่างชาติบางคนเขาก็ยังกลัวอยู่ก็ต้องบอกครับว่านี่คือนวอาวุธของมวยไทยนะครับมีศอกที่แข็งแกร่งแข็งแรงครับแต่วันนี้มาดูในการชกในครั้งนี้ครับทางด้านมุมขาวนะครับอายุ24ปีครับเกิดที่เมืองกราเวนเดลนะครับประเทศเนเธอร์แลนด์ครับส่วนสูง172ซมน้ำหนัก60กกชกมาเพียง51ครั้งครับชนะ40แพ้9ครั้งเสมอ2ครั้ง
ฉายาของเขาก็คือ The Turbo Matthew Danman ครับผมขาวครับส่วนคู่ชกนะครับ21ปีนะครับคุณผู้ชมครับเป็นนักชกเจ้าถิ่นครับจากกรุงโรมนี่เองครับประเทศอิตาลีครับ172ซมครับส่วนสูงครับน้ำหนักเท่ากันครับ60กิโลกรัมโอ้โหนี่ส่วนสูงนี่เท่ากันเป๊ะเลยปาดหัวตัวเท่าครับครับ172ซมกรรมการนี่เป็นชาวต่างชาตินะครับเป็นชาวอิตาลีครับควบคุมการแข่งขันโดยสมาคมกีฬามวยไทยไฟนานาชาติครับเพื่อเผยแพร่มวยไทยไปทั่วโลกเอาละครับก็ต้องมาดูกันครับคู่นี้โอ้โหไปยกแรกนี่ต้องสัมผัสมือก่อนครับต่างชาติชกกับต่างชาติครับคู่นี้ยืนมวยสวยครับแต่ต้องบอกนะครับว่าทางด้านของแมทธิวดาวมานี่โอ้โหข้างหลังนี่เป็นรอยสักแม่ต้องบอกว่ารักในวัฒนธรรมของไทยแล้วครับเรียนมวยไทยแล้วก็นี่ครับวัฒนธรรมในการสักด้วยนะฮะสวยงามครับเตะขวานะครับแข้งขวาคืนไปครับเรื่องของรอยสักนี่สักแบบนี้นี่คือสักเป็นอักขระเหมือนคนไทยเลยนะครับไม่ได้สักเพื่อความสวยงามครับเป็นอักขระเลขยันที่เขาบอกว่าอยู่คู่คนไทยเป็นความเชื่อของคนไทยแหละครับคือมวยไทยนี่มาพร้อมกับเรื่องของความเชื่อมากับเรื่องของไสยศาสตร์อยู่แล้วครับครับนะฮะก็เป็นมาตั้งแต่สมัยโบราณโบราณตั้งแต่สมัยปู่ย่าแล้วครับอ่ะมาดูครับคู่นี้แม่แมทธิวดามานี่ขยับเข้าหาครับโอ้โหโดนหักทิ่มไปสองครั้งแม่ก็ต้องดูแล้วครับว่าท่วงท่าในการทิ้มลงไปเนี่ยดูเหมือนจะมีงัดสะโพกด้วยนะครับกรรมการไม่ว่าอะไรครับก็สู้กันต่อครับนักมวยครับนานจะเห็นกรรมการต่างชาติครับยืนบนเวทีมวยไทยไฟนะฮะดูครับดูธรรมะทะเบนในการยืนหน้าแกดุไปไหนนะฮะนะครับผมตัวแกก็ใหญ่ครับเตะขวาสวยมากครับเอาเททิ้งลงไปครับกรรมการตัวใหญ่แต่ว่าเซฟได้ครับมีเป่าปากเล็กน้อยครับเอาหมัด1 2ครับคู่นี้สมนวมแล้วก็สวมสนับศอกครับมาดูวงในครับนี่โอ้โหมีแทงขวาสวยครับมีหลักเหลี่ยมมีเกี่ยวขาด้วยฮะสำหรับมุมดำจีออนหน้านี่ไม่ธรรมดาครับแหมดักศอกสวมสนับศอกแต่ว่าศอกได้ครับเดี๋ยวขยับเข้าหาโอ้แลกหมัดลูกนี้เอ้าล้มไปอีกทีครับก็ล้มลุกคลุกคลานนะครับในยกแรกครับกรรมการก็บอกว่าคงบอกว่าอย่าดันนะครับอย่าดันก็แหมต้องดูว่าขัดขาไม่ขัดขาครับกรรมการเมื่อกี้บอกว่ายะสุหลายยะสุหลายว่างั้นครับกรรมการอิตาลีนะครับชอบกินซอยจุชอบกินซอยจุนะขยับเข้าหาครับแมทธิวแมทธิวตีได้ไหมเข้าวงนั้นมันเหลี่ยมหรือโอ้ยโดนกระจับครับแบบนี้ครับอโอ้โหช่วงนี้นี่เรื่องของกระจับนี่มาแรงมากครับหลายๆเวทีในเมืองไทยก็มีปัญหาเรื่องของกระจับเหมือนกันครับหมัด1 2ครับพยายามยัดเข่าครับเนี่ยครับตีเข่าซ้ายตีเข่าขวาเข่าขวาครับเอาละครับแมทธิวนี่รู้สึกว่าเห็นจุดอ่อนคู่ต่อสู้ครับเข้าวงในแล้วครับตีเข่าขยับเข้าแล้วหนึ่งสองสวยครับโอ้แลกหมัดกันครับนี่ฮะโอ้ลูกนี้หักทุ่มแบบนี้แม่เป็นหลักเสียเหลี่ยมครับแมทธิวตีเข่าขวาครับถามว่าเรื่องของความแม่นในกติกาก็ต้องเรียนรู้กันไปเรื่อยๆนะครับมีโวยเล็กน้อยครับครับทางทีมงานพี่เลี้ยงครับพักก่อนครับคุณผู้ชมเดี๋ยวกลับมาครับWe'll be right back.
ครับยก2ครับไทยไฟท์โรมครับสดๆจากอิตาลีครับตีเข่าขวาครับทางด้านของแมทธิวครับเปิดเข้ามายก2ต้องบอกว่าแมทธิวดามานี่ขยับเข้าหาขยันอาวุธมากยิ่งขึ้นเลยครับไอ้นี่โอ้ดูความแข็งแรงของกล้ามเนื้อครับเนี่ยซ้ายตีขวาครับเอาแล้วขวางโอ้ยมีศอกซ้ายด้วยโอ้ร้ายจริงๆครับนักมวยจากฮอลแลนด์คนนี้ครับอีออนหน้าในนักชกเจ้าถิ่นก็จริงนะครับแต่ว่าตอนนี้รับซะเยอะครับพยายามต่อยลำตัวครับต้องปล่อยของบ้างแล้วนะครับจีออนหน้าครับโอ้โหคือเสียงเชียร์ได้เปรียบอยู่แล้วเอาบ้านครับต้องบอกว่าเสียงเชียร์นี่กล้องกันทีเดียวครับเอามาดูวงในครับนี่วงในจะบอกว่าแมทธิวนี่แข็งแรงครับขยันออกวุฒิขยันเข่าด้วยครับดูมีความเป็นมวยมากกว่าด้วยครับทางด้านของแมทธิวแมทธิวดานมานนะครับเตะพับในครับแมทธิวครับจีออนหน้าพยายามจะเตะขาถีบซ้ายครับแมทธิวเดินเข้าหามีศอกกลับด้วยโอ้ดูเข่าในเลยครับดูฮะโอ้มาเหลี่ยมในผมบอกว่าจีออนหน้านี่หักเหลี่ยมล้มทุกทีครับพาไปทิ้งพาไปเทนะครับกรรมการบ่นอะไรไม่ทราบเหมือนกันแหละครับแต่ว่าณตอนนี้ทางด้านของแมทธิวฮะก็พยายามเดินเปิดเกมครับจีออนหน้าต่อยหมัดดีครับเตะซ้ายครับจีออนหน้าตายไปแข้งหนึ่งครับแต่ว่ายังเบาๆอยู่โอ้โหดูที่ดักเอฟไงท้องไงไส้ครับแม่ไม่เจ็บแต่เขินนะครับทางด้านของแมทธิวครับลุกขึ้นมาเร็วลุกขึ้นมาแล้วตีเข่าเลยครับตีเข่าซ้ายตีเข่าขวาครับเจอพลิกโอ้โหจีออนหน้านี่เหลี่ยมจัดเหลือเกินนี่ครับจีออนหน้านี่กัดได้ทั้ง2กัดครับทั้งกัดซ้ายและกัดขวาโอ้โหหมัด12เต็มกรามครับโอ้ยวงไหนดีนะแมทธิวโอ้ยศอกขวาดูเหมือนอาวุธแมทธิวจะเยอะกว่าครับแต่ว่าจีออนหน้านี่เขามีเรื่องของหลักเหลี่ยมครับหมัดก็ถือว่าแม่นยำนะครับอยู่ความขยันออกไม่ออกโอ้เอาคืนบ้างครับแทงเข่าซ้ายแล้วก็สับศอกขวาครับโอ้ลูกนี้ปัดแล้วแทงซ้ายสวยครับแม่ดึงจังหวะ2เตะทีนึงสวยครับโอ้พักกันคุยเดี๋ยวครับเดี๋ยวกลับมายกที่3ครับหลักเหลี่ยมของจีออนหน้านี่ดูดิครับอย่างนี้ครับเนี่ยหักหัวทิ่มหัวตามครับคือรอจังหวะขาลอยครับจีออนหน้าใบพลิกดีเยี่ยมเลยนะครับแต่ว่าแหมความหลากหลายนี่มองว่าทางด้านของแมทธิวจะดีกว่าเดี๋ยวได้ดูจากแข็งแรงครับแต่ว่าหลักเหลี่ยมสีหลักสีเหลี่ยมหลายครั้งที่เข้าวงในครับขยันนี่ขยันแล้วก็ยกที่3ครับยกสุดท้ายตัดสินครับยกนี้ใครจะได้รับการชูมือโอ้ยวางแข้งขวาดึงใกล้ๆครับมิสเตอร์ป๋องไม่ธรรมดาครับจีออนหน้านี่ดึงแล้วโอ้สายตาดีครับลูกนี้ดูเหมือนเขาจะเริ่มปล่อยของนะครับในช่วงปลายๆครับต้นๆนี่โอ้ดูอย่างช้าค่อนข้างจะประหยัดอาวุธครับเตะขวาครับครับมีโอ้ดูจังหวะดึงครับโอ้ตั้งขาหน้าก็เยี่ยมครับจีออนหน้าแทงซ้ายแทงขวาครับแมทธิวไม่เด็กเกรงใจเจ้าถิ่นเลยนะครับดูดีครับวางแข้งซ้ายทีครับจีออนหน้าโอ้โหลองจะเตะซ้ายแล้วต่อยซ้ายแม่สวยครับแม่ต้องบอกว่าพูดภาษาอิตาลีสักคำได้ไหมฮะว่าซูเปอร์บิโอโอ้ยโอ้ยเจอศอกกลับไปเลยครับโอ้ยตาลอยแล้วครับโอ้ตาลอยคอแฟนครับบอกเลยซูเปอร์บิโอสุดยอดโอ้ผมจะบอกว่าเทียวหน้าสุดยอดนะแต่ว่าแมทธิวสุดยอดกว่าครับท่านผู้ชมโอ้ยังไม่จบประโยคเลยครับแต่ว่าโดนศอกกลับของแมทธิวครับเล่นเอาเนี่ยครับดูยืนสายหน้ากันเลยครับนี่คือพิษสงของแม่ไม้มวยไทยครับนี่ฮะดูดีกว่าเนื้อกว่าครับครับเจียวหน้าเด้งเชือกมาฮะโดนยังไงโดนอย่างนี้ฮะเป็นความตั้งใจเลยนะครับไม่ให้ลูกพุ่งอะไรแต่อย่างใดครับดูซะตาลอยเลยครับค้างครับยังสายหัวอยู่ฮะยังเป๊ะๆอยู่คือยังไม่ค่อยแน่ใจเท่าไหร่ว่าตอนนี้แกอยู่ที่ไหนอ่ะครับดูสิบเอกกระดุนยังบอกว่าไหวไหมสิบเอกกระดุนโอ้โห
กรรมการกำลังรวบรวมคะแนนนะครับมีกระป๋องStanding ovation per questo match che ci ha regalato comunque emozioni, non quelle che avremmo voluto vivere, ma comunque un match di livello. The winner is match in Zabo Zabo! Vince questo incontro per KO. ก็เป็นชัยชนะของแมทธิวดันมานนะครับจากฮอลแลนด์ครับหรือว่าเนเธอร์แลนด์ครับสอกกลับสวยงามครับเอาชนะเทเทเกอร์น็อกเอาได้ในยก3ครับพักก่อนครับเดี๋ยวกลับมาดูคู่ต่อไปAnd now, let's continue with today's second match. It's City Red Class. Siamo pronti per annunciare il secondo match della Thai Fight Roma, previsto sui 60 kg. Chiamiamo nel ring il campione d'Italia WMC.Prendiamo la linea perché siamo pronti a commentare il secondo match di questa fantastica card targata Thai Fight 2023. Sta facendo il suo ingresso l'atleta italiano che proverà a sfidare Vietnam Gan, uno dei nove super fighter thailandesi. Lui è Giordano The Tiger Stella, team colonnese, attuale campione italiano WMC. Match che si combatterà sulla...lunghezza dei tre riprese da 3 minuti al limite dei 60 kg. Siamo pronti a vivere anche questo match. Siamo pronti a vivere anche questo match, anche perché cominciano a entrare sul palcoscenico le leggende thailandesi e i nostri fighter italiani. Siamo pronti a vederli dare battaglia a queste leggende della Muay Thai. Veramente io non so più cosa dirvi, se non siete pronti per questo match, se non siete carichi, cambiate canale, fate qualcosa, questa cosa è imperdibile. Also he has only recently joinedThai Fight Team, and now I think he's going to be well known for sure. Please welcome Pepnanga Morpuana. Pepnanga Morpuana, più di 100 incontri sul suo curriculum, ha combattuto negli stadi più prestigiosi della Thailandia, dal Lumpini al Ramachandran. È un atleta di tutto rispetto, un atleta stellato che proverà.Ad impensierire però, ad essere impensierito dal nostro Giordano The Tiger Stella, il 19enne del team colonnese. Certo che per un 19enne affrontare una leggenda vivente di questo sport in questo palcoscenico deve essere un'esperienza quantomeno ai limiti del leggendario a sua volta. Io sinceramente non credo si possano descrivere le parole che starà provando il nostro Stella all'interno dell'ottagono in questo momento, mentre Pepnangam fa la sua entrata.Eccolo qui, entra sul ring, vestaglia nera, angolo nero, entrata spettacolare, saluto al pubblico, va a prendersi ovviamente anche gli applausi perché lui è il primo dei tanti supereroi che questa sera scenderanno dal ring del Thai Fight 2020. คู่ที่2ครับคุณผู้ชมครับ Thai Fight Rome ครับสดๆนะครับจากพาราเซซาโรนีสเตเดียมกรุงโรมประเทศอิตาลีครับเดินทางมาถึงคู่นี้ครับต้องบอกว่ายังเป็นกรรมการคนเดิมอยู่ครับคนที่โอ้โหต้องบอกว่าเซฟนักกีฬาได้อย่างดีเยี่ยมครับเรามาดูประวัติทางด้านมุมขาวกันบ้างนะครับนักชกคนนี้อายุเพียง19ปีเท่านั้นเองครับมีกระป๋องแหมถือว่ายังกระดูกยังกรุบกริบกรุบกริบครับเกิดที่เมืองโรม่านะครับประเทศอิตาลีเองครับแต่ว่าสูงนี่สูงพอสมควรครับ172ซมน้ำหนัก60กิโลกรัมชกมวยไทยมานี่เพียง10ครั้งนะครับชนะ8แพ้2ครั้งแต่ว่าชกมวยไทยสมัครเล่นนี่โอ้โหถือว่าเยอะเลยทีเดียวครับ25ครั้งชนะ24ครั้งแพ้เพียงครั้งเดียวเท่านั้นเองครับถือว่ามีประสบการณ์มาโชคโชนนะครับมวยไทยสมัครเล่นของเขานี่ก็ชกในนามของทีมชาติอิตาลีด้วยนี่เป็นนักชกเจ้าถิ่นนะครับจากกรุงโรมคนที่2ครับคนแรกนี่โดนสอกกลับหลับยก3ครับนี่คนที่2ครับเจอกับนักชกจากประเทศไทยของเราครับนั่นก็คือเพชรน้ำงามโมพูนาเจ้าของฉายาพยัคฆ์เมืองอุบลครับลูกหลานจากอำเภอสำโรงจังหวัดอุบลราชธานีครับอายุ28ปีครับสูง170ซมน้ำหนัก60กิโลกรัมเท่ากันครับ
นี่เป็นอดีตแชมป์ของสนามมวยเวทีราชดำเนินในรุ่น122ปอนด์ครับแล้วก็แชมป์มวยไทยซุปเปอร์แชมป์เป็นแชมป์มวยรอบทางช่อง8ของเราด้วยมีจ่าทุยครับพันจ่าอากาศเอกอัดพงอ่ำอนันต์นะครับขึ้นไปถอดมงคลให้ครับอนามห่าง9ปีครับแหมครับกระดูกกรุบกริบหรือเปล่าครับนักชกจากอิตาลีฉายาเขาคือเดอะไทเกอร์ครับจิออร์ดาโนสเตล่าครับมาดูว่าเขาจะโกเรโต้หรือเปล่าครับโกเรโต้ถือว่ายอดเยี่ยมจะดีหรือเปล่าต้องมาดูกันคู่นี้ก็เป็นกติกาตามสมาคมกีฬามวยไทยไฟนานาชาติสมบูรณ์แบบเลยนะครับไม่มีแล้วครับในเรื่องของตันับเข่าหรือสนับศอกครับใส่กันได้เลยครับเต็มที่ครับทุกอย่างครับอาวุธครับครับต้องขอบคุณนะครับกับผลิตภัณฑ์เครื่องดื่มตราช้างช้างเติมเต็มครับเพื่อนครับบริษัทตรีเพชรอิซูซุเซลจำกัดบริษัทปตท.จำกัดมหาชนการท่องเที่ยวแห่งประเทศไทยบริษัทไทยประกันชีวิตจำกัดมหาชนบริษัทการบินไทยจำกัดมหาชนโรงพยาบาลหนังอโศกสวนน้ำวานานาวาหัวหินประจวบคีรีขันธ์และก็สมาคมกีฬามวยไทยไฟนานาชาติรวมไปถึงสถานีโทรทัศน์ช่อง8กฎหมายเลข7ครับเอาละครับนี่ครับเพชรน้ำงามขยับมาโอ้โหโดนหมัดครับต้องบอกท่านผู้ชมครับว่าสเตลล่านี่อายุ19ปีแต่ดูการยืนมวยนะครับยืนมวยใกล้ใกล้แล้วก็ดึงหลบแข้งได้สวยครับแต่ดูว่าประสบการณ์และความเก๋ากับกระดูมวยจะเป็นอย่างไรครับดูไม่ยี่ระเลยนะครับทางด้านของเพชรน้ำงามครับเอาประสบการณ์สูงครับประเภทชอบดูท้าดวลชวนแรกอยู่แล้วนะครับเป็นนักมวยที่โดนไม่ได้ครับพอโดนแล้วจะเอาคืนปุ๊บเลยนะครับการแก้มีการลุกมีการรับโอ้โหวางแข้งซ้ายสวยครับเพชรน้ำงามครับเดินตีนายยักษ์เข้าหาครับให้เด็กมันกลัวว่างั้นต่อยให้เด็กมันรู้ตายหยิบนำไปก่อนครับขวางครับแล้วก็หาจังหวะตีเข่าโอ้เอายังไงดีครับทางด้านของสเตลล่าครับลูกขวางต้องบอกว่าความแข็งแรงของกล้ามเนื้อแขนนี่แข็งแรงเลยครับนี่ฮะวางจับแล้ววางซ้ายสวยครับนี่ดุดันไม่เกรงใจเจ้าถิ่นเลยนะครับเอาแทงเข่าซ้ายตามไปครับทางด้านของเพชรน้ำงามครับสเตลล่าเอายังไงดีครับแก้ยังไงครับเจอความแข็งแรงของเพชรน้ำงามครับโอ้นี่ครับคือเพชรน้ำงามเนี่ยเปิดตัวกับไทยไฟได้สนุกครับครับชกสนุกครับเลยได้ตั๋วไปเที่ยวอิตาลีเลยโอ้โหต้องบอกว่าวางแข้งสวยครับจับแล้ววางสวยจริงเพชรน้ำงามนี่ฮะเรียกว่าโอ้ยเจอศอกสับเข้าไปแม่ผมไม่กลัวครับตีนายักษ์เข้าหาคือไม่กลัวก็ไม่ควรประมาทนะครับนี่โอ้โหเปิดหน้าเปิดตาหน้าดูเลยครับทางด้านของเพชรน้ำงามครับเนี่ยครับโดนหมัดโดนศอกครับตีเข่ามองประจันหน้ากันด้วยครับดูครับตีเข่าด้วยมองหน้าเลยไม่กลัวศอกคู่ต่อสู้เลยนี่ท้าทายครับใช่ครับโอ้ตอนนี้เพชรน้ำงามมีเข้าใจว่าชกอยู่กลางทุ่งศรีเมืองอุบลราชธานีหรือเปล่าครับโอ้โหนี่อยู่อิฐกลางชกบ้านเขานะฮะเจ้าภาพนะฮะนี่ครับตีนายักษ์เดินเข้าหาครับบาถาลูกพักไปทีนึงโอ้ดูครับลีลาดีวนแม่โอ้โหนี่แหละครับหล่นเลยครับทางด้านของสเตล่าครับโอ้โหแตกด้วยที่ทำไมคือแตกด้วยฮะกรรมการบอกโบกมือบ๊ายบายครับโอ้โหโกเรโตโกเรโตเจ็บหักเลยครับทางด้านของสเตล่าครับแม่นี่แหละครับเขาเรียกว่าหมองูตายเพราะงูฮะแม่สเตล่านี่ขยับศอกขยับศอกนี่ครับพอเจอเพชรน้ำงามศอกทีเดียวเรียบร้อยครับพยายามสับศอกเพชรน้ำงามครับแต่ว่าโดนไม่ดีครับแล้วก็นอกจากนั้นก็ต่อยหมัดสวยๆได้ด้วยมาดูครับลูกนี้ครับศอกขวาโชกครับอย่างที่ผมเคยเรียนไปครับว่าอาวุธศอกเนี่ยต่างชาติกลัวคนไทยเพราะว่าการใช้ศอกเนี่ยมันเป็นการใช้เฉพาะจุดที่ต้องแม่นยำจริงๆจะศอกพังเพื่อนนี่ยังไงก็ไม่โดนครับดูฮะดูการวิธีการศอกของเขานะฮะมือหนึ่งขวางแล้วมือสับศอกโอ้โหการตั้งแขนต้องบอกว่าพิษสงศอกของเพชรน้ำงามนี่โอ้เปี้ยงเดียวเท่านั้นครับมันจะบอกรู้เรื่องเลยครับเอาล่ะครับพักกันก่อนครับเดี๋ยวกลับมาครับWelcome to Thai Fight Bro. Si entra in diretta per la Thai Fight Bro. Subject continue with the third fight of the day. It's woman fight in the class weight of 53 kilos.
Siamo per annunciare il primo ed unico incontro femminile di questa serata, previsto nella categoria 53 kg. Ed andiamo anche ad annunciare la prima protagonista. Lei è la campionessa italiana Feather Combat. Viene da Roma. Facciamo un applauso a Esther. Affiliamo le nostre frecce perché sta per entrare l'arciera Esther Viola, angolo bianco, viene da Roma, la campionessa italiana in carica Feather Combat per l'unico match rosa al femminile della serata. Anche lei si sfoga sulla pedana prima di entrare, fa un po' di show, è davanti al pubblico di casa. Sono bellissime le entrate organizzate dall'evento Thai Fight, sono veramente spettacolari. Saluto rituale, ora si avvicina al ring e la vedrà protagonista. Match che si combatterà al limite dei 53 kg. Lei al giorno del peso ha registrato un perfetto 52,4. Va a piazzarsi direttamente È stata definita the best ever in the class, la migliore della classe, nonché campionessa Thai Fight Karcek. Lei è vero Viola Rugira, campionessa appunto Thai Fight, medaglia di bronzo ai campionati del sud-est asiatici, campionessa anche Myanmar. Lei è del appunto Myanmar, quindi non è thailandese, ma è la campionessa in carica, un'atleta fortissima nel suo curriculum. Abbiamo letto appunto Thai Fight Karcek nel 2022, campionessa dei 53 kg, medaglia di bronzo nei campionati del sud-est asiatico del 2015 e campionessa del Myanmar nel 2015, un atleta con la A maiuscola, Simone. Decoratissima e soprattutto imbattuta nella promotion. เอาละครับมาตามกันต่อครับคู่นี้เป็นการชกในรูปแบบของการสวมนวมนะครับระหว่างนักชกชาวอิตาลีและก็นักชกชาวเมียนมาครับมิสปองครับก็ถือว่าเป็นดาวดังของไทยไฟอยู่แล้วนะครับวีโรวอรุจิระวงครับวันนี้เจอกับนักชกเจ้าถิ่นครับแหมวันนี้ต้องบอกว่าอิตาลีเป็นเจ้าบ้านครับนักชกของอิตาลีนี่เยอะมากและที่สำคัญท่านผู้ชมครับอยากจะบอกว่าประเทศอิตาลีเองเนี่ยค่ายมวยไทยนี่เยอะมากเขารักในการเป็นมวยไทยรักในวัฒนธรรมไทยอย่างมากเลยครับและผมก็จะบอกเพิ่มเติมนะครับว่านักชกเจ้าถิ่นนี่หลับไป2คนแล้วนะครับคนแรกนี่หลับยก3ครับคนที่2หลับยกแรกคนแรกนี่โดนศอกกลับครับผมคนที่2โดนศอกถังป่าใช่ครับผมโอ้โหอ่ะแล้วคนที่จะโดนอะไรฮะโอ้ต้องบอกว่าลูกศอกของเวโรก็ไม่ธรรมดานะใช่ครับก็ต้องตามกันดูครับไปรู้จักกับเขาหน่อยดีกว่านะครับนักชกเจ้าถิ่นครับฮะเจ้าถิ่นคนนี้ครับเขามีฉายาว่าเดอะแอโร่หรือว่าลูกศอกนั่นเองครับแม่เขาบอกว่าเป็นลูกสอนปักรักหรือว่าสอนแทงธนูยังไงก็ต้องติดตามดูครับอายุอานามนี่แม่ต้องบอกเลยว่า28ปีฮะนักชกคนนี้ครับผมขาวนี่กำลังจัดระเบียบในด้านของภาพบัจเจตครับความสวยงามของมวยไทยท่านผู้ชมต้องบอกว่านอกจากจะมีสวมแองเกิลมีผ้าประเจียดแล้วมีที่สำคัญก็คือเรื่องของมงคลที่อยู่บนหัวนะครับเป็นเรื่องราวของวัฒนธรรมและประเพณีที่สืบทอดกันมาสมัยโบราณครับนักชกคนนี้อายุ28ปีครับเป็นนักชกเจ้าถิ่นครับเกิดที่โรม่าประเทศอิตาลีครับส่วนสูงเพียง158ซมน้ำหนัก53กกชกมาน้อยฮะมิตรป๋องชกเพียง5ครั้งแต่ว่าชนะ5ครั้งด้วยครับแต่ชกในเรื่องของมวยไทยสมัครเล่นนี่โอ้โห15ครั้งชนะ14แพ้เพียงครั้งเดียวเท่านั้นครับถือว่ามีประสบการณ์พอสมควรนะครับทางด้านของนักชกเจ้าถิ่นครับนั่นก็คือเอสเธอร์วิโอลาครับส่วนเวโรวอรุจิระวงนะครับสาวแกร่งจากลุ่มสารวินครับ
นะชกจากเมืองโมบายรัชฉานสาธารณรัฐแห่งสหภาพเมียนมาครับ164ซมน้ำหนัก53กิโลกรัมประสบการณ์เนี่ยครับเอาแค่ในไทยไฟท์นี่ก็ไม่ต่ำกว่า20ครั้งแล้วนะครับครับและก็ที่เมียนมาอีกคือต้องบอกว่าเกิน100ครับและที่การแข่งขันของเขาเนี่ยเขาชอบชกในหลายรูปแบบไม่ว่าจะเป็นคาดเชือกก็ได้สวมนวมก็ได้แต่วันนี้ชกกับเจ้าภาพต้องสวมนวมครับใช่ครับก็มีพันจากาศเอกอัดพงอัมมานันนะครับหรือว่าจาทุยครับไปถอดมงคลให้กับทางด้านของเวโรวอรุจิรวงศ์วันนี้รับเหมาแล้วครับจาทุยครับคงถอดทุกคนน่ะฮะเพราะว่าเจ้าหน้าที่เราไปกันเยอะนะครับวันนี้ก็ขออนุญาตประชาสัมพันธ์นะครับพ่อบ้านไทยไฟท์นำโดยคุณสินมิวสิกแล้วก็คุณพนาไทยไฟท์นะครับมีเรื่องประชาสัมพันธ์เรื่องดีๆเกี่ยวกับวงการมวยครับวันที่21ถึง28นะครับเดือนตุลาคมนะฮะจะมีการชกมวยไทยไฟท์นะครับแล้วก็จะมีคอนเสิร์ตคาราบาวด้วยนะครับที่นู่นนะฮะ 28-29 ตุลาคมที่วัดผู้น้อยเศรษฐีเรือทองนะครับอย่าลืมนะครับติดตามชมด้วยขอบคุณนะครับขอบคุณพี่พนาก็นั่งดูอยู่นะครับวันนี้ไม่หลับไม่นอนครับเพราะว่าเป็นพระวานไทยไฟท์ต้องดูแผนงานทุกอย่างเก็บรายละเอียดให้ครบครับเอาละครับมาดูครับนักชกเจ้าถิ่นครับวีโอลาครับโอ้จะต้านทานความแข็งแกร่งจากสาวแกร่งลุ่มน้ำสารได้ไม่ได้ครับออกซ้ายสูงนะครับคล่องแคล่วครับแต่ว่าการเตะนี่จะเตะแค่ขาเท่านั้นเองครับเตะยังได้ไม่สูงครับแต่เวโรนี่โอ้วางแข้งซ้ายสวยส่วนสูงดูสูงกว่าด้วยครับนะฮะดูการโอ้นานๆจะเห็นเวโรนี่สูงคู่ต่อสู้ครับกล้ามเนื้อของเธอดูครับความมุ่งมั่นของเธอครับโอ้นี่ขนาดนักมวยที่ประสบการณ์สูงครับทั้งชาวไทยแล้วก็ต่างชาวต่างชาติครับมาปะทะกับเวโรนี่เสร็จทุกรายครับครับและนี่ครับวีโอล่าประสบการณ์น้อยด้วยครับครับยังไงดีครับเนี่ยครับแล้วเล็กกว่าเห็นเลยครับจะรอดหรือไม่รอดต้องติดตามครับต้องอาศัยความปราดเปรียวนะครับแหมหมุนไปหมุนมาหมุนไปเจอแข้งครับเตะยังเตะไม่สูงเลยนะท่านผู้ชมนะเตะเฉพาะขานี่คือต้องเรียนรู้โอ้โหเวโรหัวก้านคอโอ้โหโอ้นี่ไม่ต้องเตะสูงครับเวโรครับเพราะว่าวิโอลาแกตี้อ่ะครับครับวิโอลาทราบไหมว่าเขาต่อยกันจริงๆนะอาวุธเขาไม่ออมนะไม่ออมนะฮะเขารู้นะกลัวแต่แกหน้าแหกเหลือเกินครับดูฮะโอ้โหออกเบาๆโอ้โหหุกซ้ายเวโรขอให้เวโรอย่าสอนโอ้โหยปวดไม่ขาดคำปวดยังไม่ทันขาดคำเลยนะครับโอ้ตัวน้องเวโอล่านี่จะไม่จะหมดสวยเอาสิครับใช่ครับเข่าครับอาวุธอย่างอื่นนี่ก็เหลือๆแล้วนะครับทางด้านของเวโรครับขยับเข้าไปครับพยายามจะต่อยหมัดก็แหมถากไปนิดเดียวครับวิโอล่าก็สู้ดีนะครับแต่ว่าไม่เป็นเป้านิ่งครับวิโอล่าครับต้องขยับเจอเข่าไป2ดอกครับวิโอล่าต้องบอกว่าจังหวะมวยไทยนี่ยังไม่โอ้โหเห็นมั้ยเห็นมั้ยครับไม่เหลือครับจังหวะแกยังดูเหมือนแบบเก็บรายละเอียดไม่ดีครับใช่ครับตัวก็ไม่ดีด้วยคือออกแนวสมัครเล่นเยอะไปหน่อยครับครับโอ้โหนี่ขึ้นมาเร็วเกินไปครับแล้วมาเจออย่างเมโรนี่และสิ่งที่เราเห็นก็คือการอาวุธนั้นไม่หนักด้วยฮะครับดูเวโรสิครับดูเวโรสิครับดูเข้าโอ้ยอย่าสับเลยครับห้ามใช้ศอกดีกว่ามั้งครับเวโรครับโอ้สงสารวิโอลาครับดูฮะลูกครับโอ้โหกวางแข้งขวากระเทือนฮะโอ้แต่หัวใจวิโอลานี่ถือว่ากระเทือนแล้วหลวมไปหน่อยครับเจอหมัดดูความตั้งใจของเธอครับสีหน้าแววตานี่มุ่งมั่นตั้งใจสูงมากครับวิโอลาครับพยายามต่อยครับเวโรวิโอลาขวาครับเวโรครับเล็กกว่าเยอะครับเล็กกว่าเยอะจริงๆวันนี้เจองานหนักงานหินด้วยครับโอ้โหดูฮะความแข็งแรงนี่เห็นได้ชัดครับอาวุธแต่ละดอกแต่ละอย่างจับแล้วต่อยบัดขวาพักก่อนครับเดี๋ยวกลับมาครับโรมนี่ไม่ได้มีเฉพาะในเรื่องของความเป็นเมืองแฟชั่นนะครับไม่ได้มีเรื่องของฟุตบอลอย่างเดียวนะครับแต่ว่าตอนนี้คนอิตาลีครับแล้วก็หลายๆชาติทางยุโรปนี่คลั่งไคล้แล้วก็ชื่นชอบศิลปะมวยไทยมากนะครับนี่ครับผลงานในยกแรกที่ผ่านไปนะครับทางด้านของวิโอล่าก็สู้ยิบตาและเกินนะครับแต่ว่าความเป็นมวยนี่น้อยกว่าแล้วก็เล็กกว่าดูว่ายก2เธอจะแก้ปัญหาเฉพาะหน้ายังไงยกแรกถือว่าคลั่งไคล้ในแข้งของเวโรและศอกของเวโรครับ
คนเยอะมากๆเลยฮะใช่ครับเอาละต่างมาต่อยกที่2ครับเวโรกับวิโอราครับรอดเดินเข้าหาเหมือนเดิมนะครับรอดหรือไม่รอดนั่นสิครับนั่นคือเครื่องหมายคำถามเลยนะครับเพราะว่าความเป็นมวยค่อนข้างจะแตกต่างครับแต่ว่าก็สู้ยิบตาแหละครับหรือว่าขวัญกำลังใจดีครับหรือว่าชกในถิ่นด้วยครับทางด้านของวิโอรามีหมัดนี่นะครับที่ยังช่วยให้สู้พอได้ครับแต่การเตะต้องเห็นชัดนะท่านผู้ชมใช่ครับคือเรื่องการเตะเนี่ยวิโอรานี่ไม่สามารถที่เตะเลยเอวเลยฮะเนื่องด้วยการฝึกเตะเนี่ยผ่านการเรียนมาน้อยนี่เห็นได้ชัดนะนี่ฮะก็เตะไม่สูงนะครับครับเตะไม่ได้น้ำหนักโอ้เจอศอกขวากระแทกเข้าไปครับต้องตีกันเชียงหนีครับทางด้านของวิโอราครับพยายามจะเตะนะครับเนี่ยครับคือออกแข้งไม่ได้น้ำหนักครับพยายามจะกระโจนต่อยหมัดครับวิโอราและต้องบอกนะครับว่าเวโรนี่เดินตีนอายักเข้าหาแบบนี้ดูสิครับนี่เราได้เห็นกรรมการผู้หญิงด้วยนะครับนี่ก็เป็นอีกเรื่องที่น่าชื่นใจนะครับที่มวยไทยนี่ก็ถือว่านอกจากเรื่องของศิลปะการต่อสู้เรื่องของการที่มีนักกีฬามวยไทยอิตาลีเพิ่มมากยิ่งขึ้นแล้วนะครับก็ยังส่งเสริมในเรื่องของกรรมการด้วยนะครับมีการอบรมผู้ตัดสินเพิ่มเติมเข้ามาอ๋อนี่กรรมการอิตาลีเหรอฮะเนี่ยใช่ครับโอ้โหนี่มัดจุกด้วยฝรั่งตัวเล็กก็มีเนาะนี่ครับโอ้โหวิโอราครับเล็กกว่าเมียนมาครับแม่จะบอกกรรมการนี่หน้าคือคมจริงๆครับดูแกเดินสวยงามนะดูทั้งมวยดีกว่ามั้งครับเป็นห่วงสุขภาพของวิโอราด้วยครับคุณสมจิตครับโดนไปเยอะโดนไปเยอะครับวิโอราขยับเข้าหาครับแต่แกจะมีความพลิ้วไหวนะฮะที่การเอาตัวรอดนะฮะใช่ครับนี่ฮะเอาตัวรอดได้ดีฮะนะครับวิโอราเองก็แหมตอนนี้ไล่ไม่จนนะครับถือว่ายังไม่เป็นเป้านิ่งแล้วครับนี่ฮะสเต็ปไปเรื่อยๆครับสเต็ปขาดีครับความตั้งใจสูงมากครับอยู่กับที่โอ้โหวิ่งอยู่นี้เก๋ไม่มีบังแล้วครับรับแข้งเต็มๆครับพยายามจะหุบซ้ายมันกว้างไปหน่อยครับแต่ก็ไม่ค่อยได้น้ำหนักอุ้งหมัดขวาไอ้หมัดไม่เท่าไหร่ครับแต่ว่าพอเฟโรง้างศอกที่แม่เสียวแทนวิโอราเหลือเกินครับเธอก็สวยงามโอ้โหจะฮุกซ้ายเข้าไปหมัด 1-2 อิตาลีนี่มีสัญญกรรมไหมครับหรือว่าต้องบินมาที่เกาหลีเกาหลีต้องมาที่เมืองไทยเกาหลีเกาหลีดีกว่าเนาะครับทานเกาหลีก่อนแล้วมาเมืองไทยดีกว่าครับผมถูกกว่าเยอะนะฮะถ้าเกิดมาเมืองไทยนี่ก็ได้ทั้งสัญญกรรมด้วยแล้วก็ได้ฝึกฝนมวยไทยด้วยนะครับประเทศต้นตำรับอยู่แล้วครับครับเตะแหมหลุดไปนิดเดียวนะครับเวโรเองก็ดูเหมือนจะต่อยแบบเลี้ยงไข้วิโอราด้วยนะครับครับต่อยถนอมน้องหน่อยฮะใช่ครับเพราะว่าจริงๆแล้วนี่เธอดุดันกว่านี้ครับครับนี่ถ้าต่อยน็อกน้องไปนี่เจ้าภาพเดี๋ยวไม่ได้กินในมักกะโรนีฮะหรือไม่ก็เดินช้อปปิ้งพรุ่งนี้คงจะไม่สะดวกนักนะครับเพราะว่าต้องเพชรน้ำงามเนี่ยต้องระวังตัวละเพราะว่าไปสับสองโอ้ยเอาอีกแล้วครับแม่พูดไม่ขาดคำเอาละครับหมดยก2ครับพักก่อนครับเดี๋ยวกลับมาครับเป็นผลงานยกที่ผ่านมาครับยก2ครับก็ยังคงเหมือนยกแรกนะครับเป็นทางด้านของเวโรวรุจิรวงศ์นะครับเดินขย่ำทางด้านของวิโอลาครับครับวิโอลาเอาตัวรอดได้ดีเอาตัวรอดได้ดีฮะยังขยับยังไม่ยืนไปเป้านิ่งครับสเต็ปเท้าออกมาหนักผ่อนเบาได้ครับตัวเองก็พยายามเต็มที่ครับแต่ว่าบางทีก็นี่ครับถากไปถากมาครับคือถ้าเกิดครบ3ยกแล้ววิโอลาหน้าไม่แหกเนี่ยนะครับไม่แตก ไม่เสียโฉมเนี่ยถือว่าเก่งมากครับถือว่าสอบผ่านสอบผ่านเลยฮะ นี่ฮะก็โดนไปเยอะครับแต่ว่าบางลูกยังจังๆจะๆยังไม่โดนเท่าไหร่ฮะแต่ด้วยความเป็นมวยและรูปมวยนั้นโอ้ต้องบอกว่าเวโรแข็งแรงและดุดันกว่าครับนี่ครับนักมวยจากเมียนมานะครับแต่ด้านของเวโรครับแต่ว่าโอ้โหมาโด่งดังกับแล้วก็ทักทายกันดีที่สำคัญคือชกมวยเอาเงินนี้ส่งให้แม่ด้วยใช่ครับน่าชื่นชมนะครับยก3วิโอลานี่สเต็ปเท้าเหมือนมวยนำนะฮะก็ยังคล่องแคล่วปราดเปรียวอยู่นะครับดีครับไม่ใช่เป้าดิ้งครับเป็นเป้าเคลื่อนที่ครับแล้วเคลื่อนที่ไวด้วยนะครับนี่ครับคงจะผ่านการพี่เลี้ยงคงจะบอกครับว่าอย่ายืนเป็นเป้านิ่งฮะต้องขยับไปเรื่อยๆโอ้ดูฮะทำให้เวโรนั้นต่อยยากขึ้นแหละครับโอ้มีบวกหมัดขวาด้วยนะครับวิโอลาครับเยโลก็ไม่รู้จะตามยังไงครับต้องจ้างมอไซค์ไล่กวดหรือเปล่าครับดูฮะขาแค่ไวครับดูโอ้สเต็ปเท้าครับ
นี่ครับแล้วก็การสูงด้วยครับดูฮะเบโอล่าโอ้เบโลก็ปวดหัวแหละครับมามุกไหนครับเนี่ยยกผ่านมามันรับไปเยอะแหละครับตรงนี้ก็ต้องแต่ว่าเบโลไม่สนใจครับศอกก็ศอกไม่ได้ตีเขาได้ไหมตีได้ไหมกรรมการสามสาวบนเวทีแยกออกมาสาบชกอีกเบโรครับขยับไปครับเตะขวาครับทางด้านของวิโอล่าระวังศอกครับวิโอล่าครับพยายามบวกหมัดขวาอยู่ระยะห่างดีกว่าครับโอ้ศอกขวาของเบโรครับแข่งมาครับพยายามโอ้ถือว่าสู้ได้ดีแหละครับวิโอล่าครับนี่ฮะแกผิวไหวครับคือข้อดีของเขาแล้วครับถึงจะตัวเล็กกว่าอาวุธเบากว่าแต่ก็สเต็ปเท้าฉากนี้ได้อย่างนี้ก็ถือว่าเอาตัวรอดได้ครับเวโรวันนี้ดูต่อยไปเรื่อยๆแผ่วๆด้วยเพราะอะไรทราบไหมฮะทราบไหมฮะไม่มีทราบก็บอกด้วยฮะไม่มีข้าวเหนียวกินฮะโอ้ทำไมอ่ะเพราะว่าเวโรชอบทานข้าวเหนียวไปนู่นมีแต่มักกะโรนีกับสปาเกตตี้มันไม่อยู่ท้องอะสิเออใช่ไหมนี่ฮะดูการต่อยก็ต่อยเรื่อยๆฮะก็พยายามวนไปครับทำให้เวโรก็ทำเป้าไม่ค่อยเจอครับโอ้ยปักศอกขวาภาพดูมันเวโรออกอาวุธเยอะกว่าเข้าเป้ากว่าแล้วครับดิโอล่านี่ก็สเต็ปนี้ป้องกันดีครับตั้งการสูงเลยทีเดียวเวโรก็ต่อยเลี้ยงไข่แล้วครับรู้ว่าสองยกนี้นำห่างครับก่อนก็มีปากของมวยไทยครับนอกจากจะเห็นคู่ต่อสู้เพียงพันนั่นแหละคือไม่ตามไม่พยายามคู่ต่อสู้ถือว่ามีน้ำใจของนักกีฬาด้วยครับนะครับยังไม่แตกนะครับของวิโอล่าครับคือไม่แตกไม่บอบช้ำเยอะก็ถือว่าประสบความสำเร็จแล้วครับเวโรพยายามจะเอาหุกซ้ายเตะขวาครับเวโรครับถีบง่ายครับเดินเตะอย่างเดียวนี่ครับคู่ต่อสู้ผิวไหวใช่ไหมครับเตะยาวๆยังไงก็ถึงฮะก้าวสืบเท้าเข้าไปลึกๆเพราะว่าทางเวลาเองก็การป้องกันตัวไม่ดีอยู่แล้วครับมันก็ย่นระยะได้ครับใช้อาวุธยาวๆดีกว่าครับครับพยายามเตะขาครับทางของเวลาโอ้โหสอบผ่านนะผ่านสอบผ่านครับแม่เธอดีใจฮะดีใจเหมือนชนะด้วยซ้ำนะใช่ครับเขาคงจะดูฟอร์มของเวโรมาแล้วฮะใช่ฮะที่ผ่านมาเวโรนี่น็อกแทบทุกคนแล้วคู่ต่อสู้ของเธอนี่มีแตกมีน็อกมีนับด้วยใช่สิครับแล้วคือไม่มีใครกล้าต่อคอนกับเวโรครับแต่ว่าวิโอล่าครับโอ้วิโอล่าทำได้ครับน่าชื่นชมเธอนะครับก็เป็นประสบการณ์อีกครั้งหนึ่งของวิโอล่าแหละครับที่โตแบบนี้ผ่านคือแปลว่าชกด้วยนะฮะแต่วันนี้อยากชนะหรือเปล่าต้องดูการแข่งขันนะครับพักช้ากันก่อนแล้วกันครับพยายามจังหวะจะเตะนะครับเตะขาได้ครับแต่ด้านของวิโอล่าครับแล้วก็คืออย่างนี้แหละฮะโอเค please very well vince questo incontro ai punti l'andrea nero vero.จริงๆนะฮะทุกคนสามารถที่ทำได้ดีมากๆนะครับในวันนี้และนี่คือน้ำใจนักกีฬาครับสปอร์ตแมนชิพวิโอล่าเธอก็เรียนรู้ศิลปะมวยไทยนะชกเสร็จปุ๊บก้มกราบด้วยฮะไหว้สวยด้วยนะครับAnd now everybody please be informed that fighters here are more than ready to rock the stageLet's go on with the next fight, Love It Bear class of 69 kilos. Hey, Wario, can you give them a shout out? Sì, siamo per annunciare il terzo incontro del programma Thai Fight. E quindi presentiamo un grande fighter, già campione d'Italia, già campione d'Europa, già campione del mondo.E ha calcato i ring più importanti all'angolo bianco, Martin Dascimeoni. Continuiamo
con la nostra scaletta per quanto riguarda la main card del Thai Fight edizione numero 2023 del 2023, perché sta per iniziare un altro match spettacolare. Questa volta all'angolo bianco sta per fare il suo ingresso all'interno del Pala Cesaroni di Genzano il campione italiano della Feder Combat, è stato già campione del mondo WMC, campione d'Europa. Ha fatto registrare un peso di 69 kg netti. Lui viene da Pistoia ed è Martin Dalsim Meoni. Impressionante il suo palmarès. Martin non ha per Dalsim niente una sfida davanti a sé, ma il pubblico di casa che lo sospinge. È campione italiano in carica. Vediamo come affronterà la sfida. Look at that. In the back corner, the challenger is Basar from Thai Fight Team. He's fast and accurate. Please welcome Nobu Shohapayakama. Parliamo anche dello sfidante, partiamo da quello che è il suo palmarès. Lui è Muay Thai Magazine Champion, 70 kg, Champion of the Isanlanna Muay Thai Club, sempre 70 kg, International Muay Thai Champion, stessa categoria di peso. Lui è Nong Ochor Apayuk, fighter name Warlord of Payao City. Della guerra di Payao City, continua il filotto dei soprannomi incredibili, dei nickname incredibili. Ovviamente la sfida posta davanti a Meoni è in salita, la montagna da scalare è alta, però siamo qui anche per l'intrigo della sfida, l'intrigo della... คุณผู้ชมครับเดินทางมาถึงคู่ที่4ในการแข่งขันแล้วก็ถ่ายทอดสดไทยไฟท์โรมครับจากพาราเซซาโรนีสเตเดียมกรุงโรมอิตาลีครับมาดูน้องโอชอห้าพยัคฆ์ครับเจอกับมาเตนมิโอนี่ครับมาเตนมิโอนี่นี่ถือว่าเป็นนักชกประสบการณ์สูงนะครับเคยมาฝึกซ้อมที่เมืองไทยแล้วก็ชกที่เมืองไทยมาอย่างโชคโชนครับโดยเฉพาะเวทีไทยไฟท์นี่แหมเขาบอกว่าเขาขึ้นมากันหลายครั้งแล้วครับแต่ว่าวันนี้ที่สำคัญก็คือส่วนสูงนะฮะต้องบอกว่าสูงกว่านักชกไทยเราอย่าง10กว่าเซนนะฮะประวัติของเขานะครับอายุเพียง32ปีโอ้32ปีเยอะนะแต่ว่ากระดูกมวยต้องบอกว่ามาเรียนรู้มวยไทยชกมาเยอะครับชกมาถึง60ครั้งชนะ42ครั้งแพ้15เสมอ3แต่ว่ามวยไทยสมัครเล่นก็ชกถึง50ครั้งนะครับว่าชกมวยไทยนี่มาเป็นร้อยครับนะ40แพ้10ครั้งส่วนสูง185เซนน้ำหนัก9เซนครับเป็นนักชกทางเจ้าภาพด้วยครับอิตาลีฉายาคือดันซิมนะครับซึ่งเป็นตัวละครในเรื่องของสเตทไฟเตอร์หน้าเหมือนด้วยนะมาตินเมโอนี่ครับนี่เป็นดีกรีระดับทีมชาติอิตาลีเลยนะครับในการแข่งขันIFMA World Champion ครับก็ได้เหรียญทองแดงมานะครับในปี2014ครับสำหรับทางด้านของมาตินมิโอนี่ซึ่งปีนั้นเนี่ยผมเองก็ไปทำข่าวด้วยนะครับที่ประเทศรัสเซียนะครับครับที่นครเซนต์ปีเตอร์สเบิร์กหลังจากนั้นก็มาได้แชมป์มวยไทยครับปี2015โอ้ปีเดียวนะจากเหรียญทองแดงมาเป็นนี่ครับได้เป็นแชมป์มวยไทยเลยใช่ครับส่วนในด้านของน้องโอชอ5พยัคฆ์ครับแน่นอนครับเขาเป็นลูกหลานจากอำเภอเมืองพะเยาจังหวัดพะเยานะครับอายุ22ปีเท่านั้นครับอนาคตโอยังอีกไกลมากๆนะครับในเส้นทางสายนี้ครับสูง174ซมครับเนี่ยครับผู้รับเหมาครับวันนี้ครับจ่าทุยครับถอดมงคลให้กับทุกคนครับใครก็จะได้ไปแย่งครับเพราะว่าทุกคนมีภารกิจที่ต้องทำครับก็บอกว่าทีมงานไทยไฟเราก็ไปในเรื่องของการจำกัดด้วยฮะละกรแล้วก็คือทุกอย่างต้องช่วยกันหมดเลยฮะนอกจากจะช่วยของถอดมงคลแล้วบางทีต้องลงมานวดน้ำมวยด้วยนะฮะหลายสิ่งหลายอย่างครับคือเวลาไปต่างประเทศนี่ต้องช่วยกันทุกอย่างเลยครับคือทีมงานไทยไฟท์ทีมงานคุณภาพฮะและพอขากลับมีนักมวยต้องช่วยหิ้วของด้วยนะต้องช่วยกันต่อไปเป็นทีมฮะครับผมเอาละครับมาดูครับยกแรกครับขวากับขวาเมโอนี่ครับมาตินเมโอนี่กับน้องโอแล้วครับวันนี้เจอกับเจ้าถิ่นนะครับเจ้าถิ่นจากอิตาลีครับอีกคนหนึ่งครับอิตาลีนี่ขึ้นชกมา3คนแล้วนะครับ
เข้าที่2ทั้ง3คนเลยนะครับ2คนแรกครับก็พ่ายทีนี้ก็น็อกเอาด้วยส่วนเมื่อสักครู่นะครับทางด้านของวิโอลาครับแพ้เวโรไปด้วยคะแนนครับมาดูคนนี้ครับนักชกประสบการณ์สูงครับถือว่าเป็นที่ใหญ่ในทีมเลยนะครับทางด้านของมิโอนี่ที่ใหญ่เนี่ยคือประสบการณ์การชกมวยก็มาเยอะแล้วครับอายุ32ปีแล้วยืนมวยนี่ครับหมัดยาวขายาวแข้งยาวเราจะสั้นกว่าเราจะหนักกว่าครับแต่วันนี้ชกในรูปแบบของการสวมนวมด้วยฮะปกตินี่น้องโอนี่ต้องแม่ต้องคาดเชือกแล้วครับคาดเชือกนี่ของชอบครับโก่งนับโก่งนอกนี่ครับดูการถีบโอ้มีพี่ชายด้วยนะครับเนี่ยครับอาศัยสรีระที่สูงยาวกว่าได้ประโยชน์เลยครับด้านของมิโอนี่ครับหมัดต่อหมัดต้องบอกว่ายาวกว่าจริงๆครับคือได้เชียร์แหละครับเชียร์ว่ากองเชียร์เจ้าถิ่นได้เชียร์แหละครับแต่ด้านของมิโอนี่ครับสั้นกว่าก็ต้องขยับเข้าหาเนี่ยครับต้องใกล้ครับอยู่ไกลๆนี่ลำบากครับเพราะเขายาวกว่าหมัดทั้งเข่าทั้งแข้งครับแม่ฮุกซ้ายแกระวังด้วยนะครับจะยาวแบบนี้มาสิครับมาแล้วครับอย่างนี้เดือดครับข่าวซ้ายครับมิโอนี่จากที่แลกหมัดกันแล้วครับดูการขวางครับไม่ธรรมดาครับถือว่าเจอโจทย์ยากกว่าใครเพื่อนครับน้องโอชอ5พยัคฆ์ครับเป็นลูกศิษย์ของเสียชายพัชรินทร์มีจันทร์ครับเดินเข้าหาครับน้องโอพยับพยายามจะกระแทกหมัดหน้าไปก่อนครับด้วยหมัดซ้ายเตะขาไม่ถึงครับมิโอนี่ปีเข้าหาทำอะไรได้ไหมครับว้าวนักมวยชกกันไม่เท่าไหร่ผมชอบดูกรรมการดูสเต็ปวิ่งวิธีการของแกครับเหมือนเดินอยู่บนแคทวอล์กยังไงอย่างนั้นเลยครับคือจำมาเยอะฮะจำจากกรรมการไทยนี่นะครับดูฮะดูการแกนจ้องแกจ้องเหมือนจะหาเรื่องดูสิครับนี่ครับโอ้โหหมัดกับหมัดขวาโอ้ยท่านกว่าท่านกว่าหน้าลอยครับใหญ่ของเขาครับต่อยได้แม่นด้วยนะครับโอ้โหครับดูสิครับสมัดลำตัดแม่ประยูนนะครับทางด้านของน้องโอครับครับก็ไม่ธรรมดาอยู่แล้วดูการขวางขวางแบบนี้ขวางแล้วหักวันนี้แข็งแรงมากครับมิสเตอร์ป๋องครับดูครับทางด้านของน้องโอครับหนุมานเชิญธงครับด้านหลังสักหนุมานเชิญธงครับแม่นึกถึงอาจารย์ไพโรจน์ด้วยวิชาเลยครับถ้าสักแบบนี้ดูอยู่ไหมท่านดูอยู่ไหมตอนนี้ดูอยู่ฮะนอนดูอยู่ที่วังน้อยครับครับโอ้โหเอาแล้วครับตามกันต่อครับแข่งกันเดือดครับสนุกแน่คู่นี้บอกเลยแข่งขวาทั้งคู่นะครับพยายามจะฮุกซ้ายครับบทยก1นะครับทำมั่นใจครับเดี๋ยวตามกันต่อยกที่2ครับเดี๋ยวกลับมาเป็นผลงานยกแรกครับครับน้องโอจะเตะนี่หมัดฮุกซ้ายของอาตินนี่มาก่อนเลยครับเพราะหมัดแกยาวจริงๆดูการขวางครับดูแกขวางฮะดูความแข็งแรงของกล้ามเนื้อสิครับขวางเสร็จเวียงหักเลยครับผมน้อยอะครับฮะเอาแล้วครับตามมาต่อยกที่2ครับโอต้องขยับเข้าหาและต้องเร่งอาวุธมากกว่านี้ครับพยายามถีบเอาไว้เตะขาครับเตะขามาเตะขาคืนต้องเบียดเข้าไปใกล้ๆครับนี่ครับต้องระวังหมัดด้วยครับโอ้โหระยะอาวุธนี่มีประสิทธิภาพทุกอย่างครับเมลนี่ถ้าต่อยระยะหมัดระยะแข้งของเขานี่อันตรายครับถ้าเดินบี้ก็ต้องใกล้ๆตัวครับโอ้ยโยนเข่าซ้ายครับเมลนี่ครับแล้วก็จะตัดล่างด้วยนะฮะนี่ครับเป็นทุกอย่างครับลูกขวางนี่แข็งแรงครับนะแกสูงกว่าแกยาวกว่าแกใช้การขวางนั่นคือให้คู่ต่อสู้นั้นรู้แล้วครับว่าใครแข็งแรงกว่าครับตีเข้าหาครับซ้ายครับแม่ต้องบอกว่าต้องแก้เกมนะครับถ้าอยู่อย่างนี้โดนขวางแบบนี้ทำอะไรไม่ได้ครับน้องโอกรรมการสับมือชกครับผมจำได้นะครับเมื่อ5ปีที่แล้วนี่อิตาลีแตกนิดเดียวเนี่ยคือกรรมการจับแพ้เลยนะใช่ฮะจำได้ครับเพราะฉะนั้นโอดทำไงครับต้องทำอย่างไรครับที่จะให้คุณจะสู้กลัวครับต้องสาบไปเลยครับถอยไม่ได้ฮะโอ้ไปเตะโลดิครับนี่ครับเตะแบบกล้ากลัวๆนี่ไม่ดีต่อเท้าแล้วครับสับศอกขวามาครับทางด้านของน้องโอครับเมโอนี่ก็แม่จะตัดล่างก็ไปไม่ได้หรอกครับเพราะว่าน้องโอนี่เกี่ยวเชือกไว้ครับคือน้องโอจะต่อยหมัดนี่ต้องเงยหน้าต่อยครับแต่มาตินเมโอนี่จะก้มหน้าต่อยฮะนี่มันคนละอย่างกันครับเพราะฉะนั้นต้องเดินเข้าหา
ใกล้ๆครับแล้วอาวุธเลยโยนเข่าซ้ายโอ้โหเต็มพุงครับเข่านี้อย่างนี้ถือว่ารอรับรอรับอาวุธนะฮะเข่าเมื่อคืนก่อนไงลิเวอร์พูลชนะชนะครับแมนยูตกรอบนะครับครับครับดูมือกันต่อครับครับผมบอกเขาว่าน้องโอขยับเข้าไปใกล้ครับเอาไงครับตั้งใจเตะขวาไปครับโอ้ยเข็นทิ้งไปลุกขึ้นมาแบบแหมยิ้มมุมปากเล็กๆครับแต่ด้านของน้องโอครับเปลี่ยนจากรอยยิ้มเป็นออกอาวุธดีกว่าครับใกล้ครับถอยตั้งรับไม่ดีฮะฮุกซ้ายครับตัดสินใจครับจะทำต้องทำครับนี่ครับเดินเข้าหาเด้าเอาละนี่อย่างนี้ดีกว่าครับอย่างนี้ดีกว่าครับถอยไม่ได้ครับต้องเดินเข้าหาอย่างนี้ดีถูกต้องครับนี่ครับมัดขวาสวยได้สามหมัดเลยนะครับแต่ด้านของน้องโอครับกระแทกหมัดซ้ายไปครับหมัดขวาตามไปครับนี่ครับต้องใช้ความสดบดเข้าไปครับโอ้มาเก้ๆกังๆสองจิตสองใจจะออกไม่ออกไม่ดีกับน้องโอครับถูกต้องฮะเพราะว่าถ้าเดินก็ต้องเดินเข้าใกล้แบบนี้ครับถ้าเดินไปจะเข้าไม่เข้านี่อาวุธของมาตินเมโอนี่แน่นอนครับพี่เลี้ยงบอกขยับเข้าหาใกล้ๆครับนี่ครับหมัดขวาสวยโดนไม่ค่อยได้เหมือนกันครับทางด้านของเมโอนี่ครับยกแรกนี่ดูเมโอนี่นี่ดูได้เปรียบครับแต่ว่ายกเนี่ยน้องโอมีแกว่งฮะสวยครับมีแกว่งครับโอ้โหหมดยกที่2ครับเดี๋ยวพักกันครู่เดียวเดี๋ยวกลับมามันกันต่อครับตรงมาครับตามภาพตามสายตาเลยนะครับคุณผู้ชมครับว่าเมลนี่ครับนักชกเจ้าถิ่นทำได้ดีกว่าครับครับส่วนยก2มานี่น้องโอครับออกหมัดเล่นเอาทางด้านของเมลนี่นี่แกว่งไปแกว่งมาเหมือนกันครับเหมือนเรือโครงแล้วครับแต่ว่ายกที่3นี่นะครับจะตัดสินใจยังไงจะเดินเข้าทำหรือว่าจะนี่โดนจับเทครับคือจะให้ดีต้องเดินเบียดใกล้ๆครับออกอาวุธใกล้ๆเน้นๆหนักๆหมัดเท้าข้อ2ยึดใส่เข้าไปครับผมเชื่อว่าเดินทางไป3ครั้งนี่เป็นแฟนชาวอิตาลีให้การต้อนรับอย่างหนาแน่นนะครับขอบคุณด้วยนะครับเอาละครับยกที่3ยกสุดท้ายแล้วตัดสินใจให้แน่วแน่แล้วทำต่อไปครับนี่ครับไมโอนี่เดินขู่ซะงั้นนะดูสิครับเขาก็เนี่ยครับเขาก็รู้เขารู้เราเหมือนกันครับนี่ครับเดินเข้าหาโอ้โหหมัด1 2แล้วแทงเข่าซ้ายสวยเลยนะครับเอาละครับลุกขึ้นมาครับกรรมการสับมือชกครับน้องโอน้องโอต้องโอจะกระโดดต่อยอโดนหมัดของเมลนี่แทนไม่เข้าใจว่าน้องโอเวลาต่อยหมัดทำไมหน้าต้องลอยครับหน้าแกลอยครับมวยหมัดมันน่าจะก้มคอเข้าไปต่อยนะฮะสังเกตดูฮะขยับเข้าไปครับเตะขวาอุ้ยแค่นี้สวยครับดีครับไม่ต้องถอยครับน้องโอครับเดินต่อไปดีกว่าฮะทำได้ทำครับเอ๋ก็พยายามโบกกันนะครับน่ะทีมงานทางเมืองไทยของเราครับพยายามโบกให้น้องโอเดินครับครับเดินนี่ต้องเดินออกอาวุธไม่ต้องปล้ำวงในฮะปล้ำวงในแล้วเตี้ยกว่าสั้นกว่าครับเขาขวางนี่เราก็แทงทำอะไรไม่ได้ฮะวางแข้งแบบนี้ไม่ต้องถอยฮะถอยโดนฮะถอยยังไงก็โดนครับเพราะหมัดเขายาวครับพอดีกำปั้นมาก็เลยต้องถอยครับเมื่อสักครู่ครับเดินบล็อกใกล้ๆฮะเดินบล็อกใกล้ๆครับน้องโอครับดูฮะทำได้ไหมฮะโอ้ยกนี้มิโอนี่นี่ทำได้ดีเลยนะครับนี่ฮะถ้าถอยยังไงก็โดนครับเอาล่ะครับพุ่งสายได้ครับต่อเนื่องครับน้องโอครับโอ้อาวุธต้องต่อเนื่องครับเหมือนไม่มั่นใจครับวันนี้น้องโอครับนี่ครับเดินเอาเนี่ยครับแอบซ้ายนำไปก่อนดีแล้วครับโอ้โหที่เตะลูกต่อเนื่องมันต้องมาครับวันนี้ต้องยอมรับครับว่ามาตินมิโอนี่นี่แก้เกมมาดีครับด้วยประสบการณ์ด้วยชั้นเชิงแล้วความฟิตแหละครับไม่มีกลัวครับนี่ครับมาไปดูการขวางนะครับเราทำอะไรไม่ได้ครับพอขวางแล้ววงในนี่ต้องบอกว่าเอลนี่มาดีครับวงในตีคนเดียวเลยครับน้องโอขยับหมัดขวาก็หมัดโอ้โหนี่ครับฟันยางกระเด็นฮะโอ้ต่อยจนฟันยางกระเด็นไปเลยครับหาครับพี่ไส้ครับพี่ไส้พี่น้องพี่ไส้โอ้เจอแล้วครับล้างมาอย่างไวครับมาอย่างไวครับไม่รู้ของใครนะครับที่มาอย่างไวเนี่ยครับของเขาเองครับอ๋อเหรอฮะกระเด็นไปอยู่นู่นนะฮะโอ้โหอยู่ไปบนชามอาหารเลยนะเพราะว่านี่คืองานที่จัดแบบมีโต๊ะครับให้รับประทานอาหารกันนะครับดูให้ดีครับว่าเป็นฟันยางหรือว่าฟันกรอมใครหรือเปล่าเอาละครับตามกันต่อครับมาแล้วครับ
นี่แหละครับไม่เดินตั้งแต่ต้นยกแล้วครับชกให้เดือดชกให้สนุกก็ได้นะครับน้องโอครับแพกหมัดหน้านี่มากครับเอาหมัดขวาตามไปเนี่ยครับพอเดินเนี่ยไปไม่เป็นกันครับโอนี่ครับถ้าครับถ้าเดินหมัดหน้านี่แม่นมากครับถามพี่ปองครับถ้าเดินยังไงมันมีโอกาสทำคู่ต่อสู้ได้เยอะกว่านะใช่ฮะแต่พอถอยหน้าหงายมาคู่ต่อสู้โดนนี่เดินเข้าทำเนี่ยมีโอกาสกว่าฮะโอ้ดูขวาไปโอ้โหเอาแล้วครับดูครับมาตินแมวนี่มีความมั่นอกมั่นใจครับใช่ครับคือน้องโอเองเนี่ยพอเดินทำแล้วทำได้เยี่ยมเลยนะครับฮะแต่พอไม่เดินเนี่ยมันก็เป็นเกมของนี่ครับไม่รู้ว่ากรรมการจะมองแบบไหนยังไงนะครับแต่คือยกแรกนี่เอลนี่ทำได้ดีกว่านะครับยก2นี่น้องโอทำได้ครับและยก3ก็อย่างที่เห็นครับก็มีได้มีโดนทั้งคู่ครับนี่เป็นภาพช้ายก3ที่ผ่านมาคือจังหวะจะลุกก็ไม่ลุกจังหวะจะรับก็ไม่รับคือการตัดสินใจนี่สำคัญมากสำหรับน้องโอวันนี้นะที่เราเห็นนะครับว่ามาแบบไมเคิลแจ็คสันครับแบล็คเอาไว้สุดท้ายครับไว้ชูมือครับอ่ะพักกันครู่เดียวครับกลับมามันกันต่อครับไฮไฟครับเวลคัมไฮไฟครู่ All right time to go on with the next fight with Sergio Gilos Super Class Very well pleaseSì, cari amici, stiamo vivendo una grandissima edizione della Thai Fight Roma ed andiamo a presentare un incontro al limite dei 72 kg. Chiamiamo nel ring all'angolo bianco un fighter due determinato a far vedere le sue qualità. Viene dal Senegal, ma vive a Bologna ed è pronto.Combatte per il Team Italy, ma è di origine senegalese, Abdoulaye Taipan Diallo. Lui è un match, lui è un fighter, Simone, da tenere molto sott'occhio. Non è scontato il risultato di questo match, di questo scontro a Thai Fight del 2023. Team Italy, 16 match nel suo curriculum, 14 vittorie, 2 sconfitte. Lui combatte per la Pro Fighting Team Bologna.Ed è pronto a sbalordire il nostro pubblico. Dopo quello che abbiamo visto nel match di Meoni Luca, niente è più scontato. Siamo al limite del sogno febbrile. C'è un'atmosfera qui che è magica e nelle atmosfere magiche succedono le cose storiche. Perciò non date più niente per scontato. Dimenticate tutto quello che sapete. ดูจากหน่วยการแล้วไม่ธรรมดาเลยนะนี่คือนักชกที่ยอดเยี่ยมมากๆอีกคนหนึ่งในนั้นฝ่ายดีสุดแน่นอนครับทุกคนครับมาดูกันที่นักชกไทยกันบ้างนะครับ In black corner he is the world top class of Muay Thai and he is dangerous weapon is elbow and the punch hook ดูกันครับวันนี้จะเป็นใครครับ Please welcome SaiDall'altro lato, Simone, io credo che non abbia bisogno di una presentazione, ma noi proviamo a farlo, soprattutto per coloro i quali non sono molto dentro a questo sport e che vogliono imparare a capire la caratura internazionale di questi personaggi. Il suo curriculum è infinito, il suo nome è Saiok, il suo soprannome è The Cruel Elbow, e ti lascio immaginare perché. Provo a leggere alcuni dei suoi titoli e dei suoi trofei.Campione WFC, Super Lightweight Champion nel 2006, 140 libbre. Campione Super Light 2007 del Rajadamer Stadium, il tempio della Muay Thai assieme a Lumpini. Campione della Thailandia Basic Welter 2008,
campione dello stadio Lumpini superweight ครับคุณผู้ชมครับสนุกต่อเนื่องมันกันต่อเนื่องครับกับไทยไฟท์โรมครับมาดูคู่นี้กันบ้างครับคู่ที่5ในการแข่งขันและก็ถ่ายทอดสดของเราครับสายยกพุ่มพันธ์ม่วงครับเจอกับอับดุลไลดีอัลโลจากเซเนกัลครับเขามาแล้วครับศอกอัมมหิตครับผ่านมาชกไทยไฟนี่แฟนคลับมากมาเลยทีเดียวครับวันนี้เขาไปเยือนประเทศอิตาลีซึ่งมาเจอกับนักชกเซเนกัลนะครับอายุ25ปีทางด้านมุมขาวส่วนสูง175เซนติเมตรครับน้ำหนัก72กิโลกรัมชกมาเพียง6ครั้งชนะ4แพ้2แต่ว่าชกมวยไทยสมัครเล่นมา10ครั้งชนะ10ครั้งเลยทีเดียวครับอายุ25ปีฉายาของเขาคือไทยปันนะครับแหมต้องบอกว่าไทยปันก็คืองูชนิดนึงมีขนาดที่ตัวใหญ่เหมือนอนาคอนด้าแต่เคลื่อนไหวเร็วอับดุลไลอัลโลครับผู้ชกของอับดุลไลดิอัลโลครับก็คือขุนศอกอมหิตครับใส่โยกพุ่มพันม่วงลูกศิษย์ของท่านพันตำรวจเอกสุขทัศน์พุ่มพันม่วงครับรองผู้บังคับการตำรวจภูธรจังหวัดฉะเชิงเทราครับใส่โยกพุ่มพันม่วงนี่ปัจจุบันนี้อายุ39ปีแล้วนะครับเป็นชาวอำเภอบางระกำจังหวัดพิษณุโลกครับมาได้ภรรยาอยู่ที่จังหวัดอุบลราชธานีครับสูง173เซนติเมตรครับน้ำหนัก72กิโลกรัมครับสถิติการชกของไซโยกนี่มาไม่ต่ำกว่า350ครั้งและก็เกียรติประวัตินี่ยาวเฟ้ยครับในเรื่องของความสำเร็จในชีวิตต้องบอกว่าเคยถามเคยสัมภาษณ์นะไซโยกว่าทำไมถึงไปชอบสาวบนครับผมไซโยกตอบว่าไปถิ่นอุบลเจอแต่คนงามงามครับผมเพราะว่าอย่างนั้นนะจริงครับอันนี้เรื่องจริงเหรอฮะคอนเฟิร์มคอนเฟิร์มครับในฐานะที่ผมเป็นคนอุบลเนี่ยคอนเฟิร์มเลยสาวอุบลสวยมากเมืองดอกบัวครับใช่ครับสาวก็สวยหนุ่มก็หล่อแล้วครับดูมิสกระป๋องเป็นตัวอย่างดูครับคู่นี้ซ้ายกับขวาครับอับดุลไลดิอัลโลครับขวาครับยืนมวยสวยครับนักชกจากเซนิกันเซนิกันเนี่ยต้องบอกว่าการใช้แข้งใช้ขานี่อยู่ระดับโลกครับในการเตะฟุตบอลนะใช่ครับผมแต่มาเตะมวยต่อยมวยเนี่ยดูว่าจะเป็นยังไงเมื่อกี้เตะขวาวืดไปทีนึงมืดโชว์ครับนี่ครับไม่วืดครับโอ้บวกหมัดน่ากลัวครับกล้ามเนื้อดูสวยงามครับอับดุลไลดิอัลโลฮะโอ้กล้ามเนื้อดูกล้ามหลังครับวางแข้งขวาแม่ไม่ธรรมดาครับเดียโลครับจังหวะในการออกอาวุธของเขาครับเตะขวาแล้วก็แทงเข่าซ้ายตามไปธรรมดาเหมือนมิสเตอร์ป๋องบอกครับแต่ไซโยบอกว่าเดี๋ยวรู้จักเดี๋ยวศอกให้รู้จักยังไม่ได้ชักศอกเลยนะครับตอนนี้สู้กันที่การสาดอาวุธยาวๆครับเดียโลไม่ชัวร์ก็ไม่ออกครับซ้ายต่อยขวาแล้วก็แทงเข่าขวาครับโอ้โหแม่งง้างมาจากเซเนกัลเลยนะครับจังหวะสับศอกไม่ถึงถ้าอย่างนี้ถือว่าเป็นตัวตึงแล้วครับกล่าวอาวุธใส่ไซโยกอย่างนี้ตัวตึงแน่นอนครับอับดุลไลเอ้ยอับดุลเอ้ยอับดุลเอ้ยมาแล้วครับขวาอับดุลไลศอกไม่ธรรมดาครับเนี่ยครับเกลือจิ้มเกลือเลยนะครับรู้ว่าเจอกับขุนศอกอมหิตแกก็สาวศอกชักศอกใส่เลยครับโอ้โหนี่ถือว่าเข้าถ้ำเสือแล้วครับจะไปเอาลูกเสือว่าอย่างนั้นแหมรู้ว่าครับขุนศอกใช่ไหมอับดุลไลศอกได้โอ้น่าจะเป็นคนที่2ของทีมนักมวยไทยครับต่อจากน้องโอชอ5พยัคฆ์สำหรับไซโยครับที่เจอของแข็งครับถูกต้องครับแหมวางหลายสวยครับแข้งซ้ายของไซโยนี่ดีอยู่แล้วครับต้องวางฮะวางไงก็โดนฮะวางไหมฮะต้องเตะครับไซโยครับคือเตะซ้ายได้หนักอยู่แล้วครับเรียกว่าเตะนำไปก่อนครับคือถ้าเกิดมากอดรัดฟัดตีแบบนี้ครับใช้พลังเยอะนะครับพยายามจะกดแขนของดิอโลเอาไว้ครับไซโยเตะไหมครับแหมขาโดดเตะสองแข้งนี่ครับดิอโลบอกให้ไซโยเตะเตะอับดุลไลเตะซะงั้นครับดันเขาได้ยินซะอีกแสดงว่าอยู่ไทยนานนะไม่อยู่ไทยโดนฮะครับโดนครับฟังออกด้วยว่าให้เตะให้เตะแล้วเนี่ยครับการจัดระเบียบร่างกายการเตะของดิอโลเนี่ยเตะได้แบบได้น้ำหนักด้วยนะครับวางแข้งสวยครับต่อยขวาลำตัวได้ด้วยครับลำตัวลูกนี้สวยครับดูการกันของแกครับเห็นไหมฮะไม่ธรรมดาไม่ธรรมดาครับไซโยกจะตีเข่าแกเอาศอกลงมากันด้วยฮะเออเว้ยใช้ได้โอ้ดูวางแข้งขวาครับแม่ดอกเตะแล้วต่อยงานหนักครับไซโยกงานหนักครับท่านผู้ชมโอ้และที่สำคัญนี่อีกหนึ่งตัวแปรนะครับที่จะสร้างปัญหาไซโยกคือความห่างของอายุนี่14ปีเลยนะครับเดียนโลนี่เพียง
25ครับเป็นจักรเทศนะฮะต้องซ้ายครับวางซ้ายบ่อยๆครับขยันออกครับสายโยกหมัดขวาซอกขวาโอ้ยเอาละไม่ดูของดีครับคุณผู้ชมครับพักก่อนครับเดี๋ยวกลับมาครับภาพช้าๆยกที่ผ่านมานะครับต้องบอกว่าเป็นน้ำเป็นเนื้อแหละครับสำหรับดุลไลนิอัลโลนะครับการวางแข้งทั้งเข่าวงในครับแต่สายโยกเองก็พยายามครับนี่ครับพยายามเข้าทำแต่ว่ายังไม่เป็นชิ้นเป็นอันสักเท่าไหร่ครับที่สำคัญคือต้องวางแข้งขยันออกอาวุธให้มากกว่านี้ครับมีความเป็นมวยสูงเลยทีเดียวนะครับอับดุลไลนิอัลโลยี่สิบห้าปีครับจากเซเนกัลครับเจอกับนักชกวัย39ปีจากบางระกำพิษณุโลกครับไม่น่าเชื่อครับชกมวยไทยมาเพียง6ครั้งเท่านั้นนะฮะมวยไทยสมัครเล่นเพียง10ครั้งเท่านั้นแต่ว่ามวยไทยสมัครเล่นนี่แม่นะรวดครับอ่ะตามต่อครับมาครับสอกทำงานครับอย่างนี้ครับกดแขนเพื่อสู้นะครับเพื่อสร้างจังหวะในการสับสอกครับใส่โยกครับแล้วนี่คือถ้าเกิดกดปล้ำรัดกันแบบนี้ใช้พลังเยอะมากนะครับไซโยกนี่อายุ39ปีกลัวจะหมดซะก่อนครับเพราะฉะนั้นต้องหากลยุทธ์อื่นครับไซโยกครับซึ่งอาวุธการเข่าไม่ใช่มวยเข่าด้วยครับเป็นมวยหมัดศอกกับมวยเตะครับกำลังจะบอกให้ไซโยกนี่ออกแข้งเยอะๆครับแต่ว่าพอพูดทีไรเนี่ยเดือนโลนี่แกเตะก่อนทุกทีเหมือนแกเข้าใจภาษามวยนี่ฮะไม่จะเป็นไม่ต้องกอดครับวางแข้งดีกว่าครับต้องชิงออกก่อนครับนี่ครับเอาสิครับวางแข้งสวยครับมาแล้วฮะหนึ่งแข้งครับอับดุลไลนี่ฮะนี่ฮะพอปล้ำเสร็จทำอะไรไม่ได้ฮะกรรมการเดี๋ยวแยกแน่นอนฮะแยกไหมฮะนี่ครับก็จะเป็นลักษณะทรงนี้ซ้ำแล้วซ้ำอีกครับถ้าเกิดไม่พลิกแพงเกมครับไซโยครับเอาละครับเตะซ้ายนำไปก่อนครับฮุกขวาครับปักศอกขวาไปครับทางด้านของเดียโลแล้วในก็ไม่ค่อยชัดเจนทั้งคู่ครับกรรมการแยกออกมาไอ้ดีครับเตะสายศอกซ้ายเตะสายศอกซ้ายเอาละครับยังไงครับเอาครับศอกได้แล้วครับ1ตีซ้ายตีขวาครับตีเข่าซ้ายครับไซโยครับเริ่มมีความขยันเข้ามาครับทีแรกเก็บป้องกันตัวครับยกขาซ้ายป้องกันเอาไว้ซ้ายนำดีกว่านะซ้ายนำเอาขีบมาตีได้มั้ยตีได้มั้ยตีได้มั้ยตีได้น้ำหนักเลยนะครับไซโยครับตีเข่าซ้ายได้ครับอาดุลไลครับนี่เดียโลครับพยายามสับศอกครับโอ้เรียกว่าขวาครับเรียกว่าปักศอกสู้แล้วครับคือเขารู้เลยนะครับว่าเจอเข่ามาแก้ด้วยศอกฮะโอ้ยเวียงศอกครับแต่ว่าไม่โดนครับเจอเข่าขวาของไซโยเข้าวงในนี่กล้ามเนื้อเห็นได้ชัดครับว่าอับดุลไลนี่แม่กล้ามเนื้อแกดีฮะความแข็งแรงสูงครับกล้ามเนื้อดูแกศอกทั้งตัวทั้งไหล่ครับกล้ามเนื้อแบบนี้หาซื้อที่ไหนครับคุณสมคิดโอ้ต้องออกกำลังกายโอ้เหรอฮะต้องเล่นเวทครับถ้าเกิดรู้อย่างนี้นี่ออกกำลังกายตั้งนานแล้วครับผ่านการซ้อมผ่านการฟิตมาอย่างโชคชนครับแบบนี้แลกแข่งกันสนุกครับคู่นี้แล้วก็มีเข่าครับเอ้าไปหันหลังให้คือถ้าเกิดเป็นมวยไทยสมัครเล่นนะครับวิธีแก้เข่ายังไงรู้ไหมฮะหันหลังให้คู่ต่อสู้ฮะก็กรรมการเดี๋ยวกรรมการมาแยกเองแยกครับนะฮะแต่เป็นมวยไทยอาชีพนี่โอ้ถือว่ายอมแพ้ครับการหลังแบบนี้มวยไทยอาชีพนี่ไม่ได้ครับแบบนี้ครับเตะขวาครับเดียโลครับเตะขวาสามแข้งไปเลยครับแข้งแล้วฮะโอ้โหไม่บังเลยครับใส่โยกหวังที่จ้องมุงนะครับเอาพักกันครู่เดียวเดี๋ยวกลับมาในยกสุดท้ายยกที่3ครับครับเหนื่อยแทนครับมาดูครับภาพช้าๆในยกที่2นี่เกิดอะไรขึ้นบ้างเราก็บอกว่าสั้นกว่าครับอาวุธนี่หนักหน่วงพอกันครับดูครับแกไม่ได้กลัวขุนศอกอมหิตเลยครับอับดุลไลซูเซนี่นี่ต้องบอกว่าแกวางแข้งขวาสวยแข้งที่2และแข้งที่3ไซโยครับครับเอาละครับยกที่3ครับยกสุดท้ายครับ
ไซโยครับเดินเข้าหาครับเตะพับในอัลโลก็หมัดขวาเตะขวาดีครับหาลูกนี้เกี่ยวจะเทไม่ไปด้วยครับเตะซ้ายสูงครับเจอแข้งขวาโต้มาครับเนี่ยครับเข้ากล้าแลกแข้งเลยนะครับเอาสับศอกซ้ายครับทางด้านของไซโยพยายามตีเข่าครับเบี่ยงไม่ไปครับเตะขวาไม่ถึงเอาฮะเร่งเครื่องครับยก3ยังแม่ลายวางแข้งขวาสวยแข้งขวาที่ยังสวยงามครับเอาแข้งซ้ายไปครับซ้ายมาขวามาครับซ้ายไปขวามาอับเป็นลายแกครับโต้ทุกเม็ดครับมิสเตอร์ปองโต้ทุกเม็ดเถียงทุกดอกครับไสยกเดินเข้าหาครับเอาละครับยังออกซ้ายได้ดีเจอศอกขวาคืนครับนี่สำคัญนะครับไสยกเตะแกเตะไสยกศอกแกศอกครับพอไสยกจะตีเข่าแกหันหลังให้ครับรอกรรมการมาแยกเอาเตะซ้ายครับหมัดขวาไม่ถึงครับทางด้านของอัพไลน์อโลลูกเสียหลักไปครับลูกขึ้นมาครับเองแต่ยก2ผมมีโอกาสครับไสยกมาครับมาหรือไม่มาหรือไม่สอกไปแล้วครับสอกไปแล้วครับเอาสิครับมีคนละเล่มครับมิสเตอร์ป๋องเนี่ยครับพอไปถึงนู่นนะครับมันต้องต่อยให้โลกจำแล้วแหละครับเอื้อครับเหมือนเครื่องเดินช้าเหมือนเครื่องดีเซลหรือเปล่าแบบนี้พยายามจะเตะไม่ถึงครับเดียโลก็ดูเปรี้ยวไปเหมือนกันนะครับในยก3ครับเอาหมัดขวาของเดียโลเอาศอกขวาของเดียโลครับหมัดซ้ายของไซโยศอกซ้ายของไซโยแต่ก็ในป้องกันอย่างเดียวครับตีเข่ายังไม่ค่อยเป็นเท่าไหร่ครับเดียโลเรื่องตอนนี้จะทันหรือไม่ทันเอาศอกซ้ายครับไซโยเข้าวงในนี่ไม่ดีครับกรรมการแยกออกมาทำอะไรไม่ได้ครับเพราะฉะนั้นไม่จำเป็นต้องเข้าวงในตีนะฮะนี่ครับทำอะไรไม่ได้แน่นอนครับนี่ครับการป้องกันตัวของดิยาโลไฮโลนี่เขายกขากันก็ทำอะไรไม่ได้ครับแข้งซ้ายสวยครับว่าจะสับศอกของเยโลจังหวะดีครับอับดุลลาแกแก้เกมมาดีครับผมเชื่อว่าก็ดูเทปของไซโยกอย่างแน่นอนครับแบบนี้ครับก็ศึกษาวิธีการชกคู่ต่อสู้ครับนำมาปรับมาแก้ครับวันนี้ถือทำมาได้เยี่ยมทีเดียวดูเหมือนว่าอับดุลลาจะชกจังหวะออกก่อนด้วยซ้ำด้วยฮะเอาต่อยขวาลำตัวครับอับดุลลาดิอาโลและก็ไนครับเจอลูกของไซโยกแหมลูกช้าเลยครับท้ายปลายยกครับมันหนักไปหมดแล้วครับถ้าตัดสินใจเดินตั้งแต่ยก2มีโอกาสแน่นอนครับได้ครับนี่ฮะดูสิครับแหมคิดช้าทำช้าดิอะไรก็ช้าไปหมดแล้วครับเหลือเชื่อนะครับเอาเตะหลุดครับโดนเตะเข้ากลางหลังครับหัวบดยกเอาละ3ยกผ่านไปนี่ต้องวัดใจกรรมการแล้วครับดูจากสายตาก็แหมคือในยกนี้ครับยก3เนี่ยภาพรวมเนี่ยไซโยกบดีตอน2นาทีสุดท้ายครับถูกต้องฮะถือว่าทำได้ดีเห็นเลยครับถ้ายกก่อนหน้านั้นน่ะผมเชื่อว่าถ้ายก2เดินบี้ๆนะผมว่าอับดุลลาห์มีโอกาสหมดที่ตามใช่ครับตัดสินชัยช้าหรือเปล่าว่าต้องมาดูแล้วครับว่าผลการแข่งขันจะเป็นอย่างไรครับครับมาดูครับกันหน่อยมาดูครับยกสุดท้ายแม่ดึงระวางแข้งซ้ายสวยฮะดูเหมือนหมดไปครับโอ้โหครับดูแข้งนี้แข้งเดียวครับครับก็พลาดช้าจริงYour winner by point decision, dalla Thailandia, from Thailand, Sayok, Sayok, Pum Pan Muang, ครับเป็นฝ่ายชนะอับดุลลาห์ดิอาโลจากเซเนกัลไปแบบฮึดจับเลยทีเดียวนะครับพักก่อนครับเดี๋ยวกลับมาOkay, and now, ladies and gentlemen, once again, this Thai Fight Pro. Time for the next game, for the next one, the 77 weight class. Are you ready to go?
Ovviamente abbiamo avuto un momento dedicato agli sponsor. Ricordiamo che siamo in diretta su canale 8 in Thailandia, ma è arrivato anche il momento di annunciare il prossimo incontro al limite dei 77 kg. Il primo protagonista che chiamiamo nel ring viene da Maglie Lecce, vuole sfruttare al meglio l'occasione di combattere in questo grande evento. All'angolo bianco, Gianluca Sorrisino Costa Cesari. Allora noi riprendiamo la linea perché c'è un altro match, il sesto in programma di questa main card. Hanno appena fatto l'annuncio per l'ingresso all'interno della Pala Piperoni del primo dei due atleti, l'italiano che sfiderà il thailandese Teng Nguyen Sitiesai Rong. Parliamo del leccese, viene da Maglie Gianluca Sorrisino Simone Costa Cesari, il match al limite dei 77 kg. Sì, un match che di nuovo promette una sfida Italia contro Thailandia. Vediamo se terrà il passo di quello che abbiamo visto finora, perché quello che abbiamo visto finora, mamma mia quanto è andato forte. È stata una super serata fino a questo momento, con KO inaspettati, vittorie inaspettate da parte di italiani. Gianluca Sorrisino. E noi ce ne auguriamo delle altre. Allora, come ha detto Ningman Male, ne cap? ดูสิว่าเขาจะต้องมาเจอกับใครกันแน่ครับทางฝั่งเราครับคนเดียวครับแน่นอนนะครับคนนี้มีแฟนคลับเยอะมากๆคนหนึ่งเลยนะฮะแล้วก็เป็นมวยซ้ายด้วยนะครับ In the back corner are those who coming up to challenge the duels. He is king of knockout. แล้วเขามาพร้อมกับพลังใหม่ Isuzu D-Max Magic Eye ทะยานต่อให้โลกตาม Aggressive Southpaw. Please welcome Tenen Sitje Sairong Cover. Diamo il benvenuto qui in Italia, a Roma, a Genzano, alla Pala Cesaroni, ad un altro big name di questo sport. Parliamo di Teng Nguyen Sitiesai Rong, spider nickname Moonkorn Pak Nam Pho. Lui è un classe 1992, 30 anni, nato a Nangkon Sawan in Thailandia. Andiamo a leggere anche qualcosa che è presente sul suo corposo curriculum. Weather Boxing Champion nel 2014, Kings Cup Boxing Champion nel stesso anno, il Jiu-Jitsu Cup Sub Super Fight Champion nel 2015, Thai Fight Champion nel 2015 nella categoria dei 70 kg, Muay Thai Fight International Association nel 2019, Rope Champion, 81 kg, Thai Fight Card, Sweat Champion nel 2020, 72 kg e mezzo. Insomma, anche lui un big name. เอาละครับคุณผู้ชมครับสนุกต่อเนื่องลุ้นกันต่อเนื่องครับมาดูผลงานของเต็งหนึ่งสิทธิ์เจ๊สายรุ้งครับเจอกับจานลูก้าคอสตาเซซารีจากอิตาลีครับนักชกเจ้าถิ่นแม่บอกว่าชื่อแกยาวแล้วตัวแกก็ยาวด้วยครับแม่บอกว่าขึ้นมาชกกับเต็งหนึ่งนี่พี่เลี้ยงต้องติวเข้มแบบนี้แหละครับลักษณะว่าจะบอกว่าผลงานตัวให้ดีขอให้โชคดีนะมาทำการไหว้ครูขอให้โชคดีนะตัวใครตัวมันแล้วครับพี่เลี้ยงก็ลงจากเวทีอย่าโชคเลือดก็แล้วกันอ่ะมาดูครับนักชกคนนี้ครับอายุ26ปีครับเกิดที่เมืองแมกลีครับประเทศอิตาลีสูงมากครับ183ซมน้ำหนัก77กิโลกรัมชกมวยไทยมาเพียง25ครั้งชนะ19แพ้4เสมอ2มวยไทยสมัครเล่นอีก23ครั้งชนะ18แพ้4เสมอ1นะครับก็รวม50ครั้งนะครับครับ17ครั้งนี่ก็ถือว่าไม่น้อยครับ48ครั้งไม่น้อยเลยทีเดียวนะครับฉายาว่าเป็นนักชกที่มีแต่รอยยิ้มครับเซอร์ริซิโน่ภาษาอิตาเลียนว่าอย่างนักชกที่มีรอยยิ้มครับเดี๋ยวไม่รู้จะยิ้มออกไม่ออกนะครับเพราะว่าเจอความดุดันของเต็งหนึ่งสิทธิ์เจ๊สายรุ่งครับมังกรปากน้ำโพครับนักชกวัย30ปีนะครับจากอำเภอเมืองนครสวรรค์จังหวัดนครสวรรค์สูง180ซมครับน้ำหนัก77กิโลกรัมครับเกียรติประวัติยาวเฟ้ยครับสำหรับทางด้านของเต็งหนึ่งครับนี่เป็นแชมป์อีซูซูครับซูเปอร์ไฟต์2015ครับแชมป์ไทยไฟต์2015แชมป์คาดเชือกของสมาคมกีฬามวยไทยไฟต์นานาชาตินะครับ2019แล้วก็แชมป์ไทยไฟท์คาดเชือกนะครับล่าสุดนะครับในปี2020ครับครับก็จะบอกว่ามาเมืองไทยนี่ไปไหนก็มีความสุขไปบนก็เจอแต่คนงามครับนี่ผู้ชายก็หน้าตาดีใช่ไปนครสวรรค์ก็
ก็มีเรื่องราวมากมายมีอะไรฮะคิดถึงที่รักปากน้ำโพคือจะเล่าเรื่องว่าทุกจังหวัดมีเพลงหมดเลยหมายถึงว่าคุณสมจิตทุกจังหวัดเลยเหรอครับพูดถึงว่าไปจังหวัดไหนมีเพลงที่จังหวัดนั้นอ๋อใช่ใช่มันก็จะบอกเล่าเรื่องราวของจังหวัดนั้นๆนะครับเป็นวัฒนธรรมนี่ครับดูการถอดมงคลของนักชกของอิตาลีครับนี่หัวชนกันครับเสริมพลังเสริมพลังไม่ใช่หัวล้างชนกันนะฮะไม่ได้ถ่ายทอดพลังฮะคุณสมจิตครับถูกต้องฮะปากแทบจะจูบกันเลยใช่ครับโอ้โหนี่คู่เกมอะไรไม่ใช่นะน่าจะมีทั้งแปรงฟันมาอย่างดีครับน้ำยาบ้วนปากด้วยครับครับนี่ฮะแต่นักชกไทยครับนี่เองหนึ่งสิเจสายรุ้งคือต้องกระตุ้นเยอะหน่อยครับนักชกที่จะเจอกับเต็งหนึ่งฮะเพราะว่าเขาก็รู้นะครับความดุดันของเต็งหนึ่งเนี่ยค่อนข้างจะดุดันนะฮะดุดันไม่เกรงใจเจ้าถิ่นแน่นอนครับมาดูครับว่าทางด้านของเซซารีนะครับจะเอาตัวรอดได้หรือไม่ได้ครับปกติเต็ง1นี่ไม่เกินยก1ฮะเรียบร้อยหมดฮะภาษาบ้านเรียกว่าไม่เกินอัน1อ่ะดูครับซ้ายกับขวาไม่เกินอัน1ใช่ไหมนี่ต่างคนต่างเตะวืดโชว์เลยครับคนละแข้งครับเตะพับในได้ครับเต็ง1ครับถ้ามาแบบนี้หนักแน่นอนครับอย่างนี้ฮะซ้ายผ่านตลอดครับแบบนี้ครับเตะตัดล่างครับพยายามจะสับศอกเจอศอกซ้ายแล้วก็เตะซ้ายไปครับเต็ง1ฮะเต็งหนึ่งมาตรฐานของเขาครับต้องดูครับท่านผู้ชมไม่มีคำว่ารอแล้วครับออกได้ออกออกได้ออกครับแบบหนักๆเน้นๆแบบนี้ครับทั้งหมัดทั้งเข่าโอ้ยสายสูงครับเต็งหนึ่งนี่ก็จะเตะกันคนหรือเตะกระบาลนะเนี่ยมันจะเล็งไปที่กระบาลแล้วครับเอาเตะพับในครับเซซารีเตะซ้ายไปพยายามยกบางด้วยนะครับก็ถือว่าทำถูกต้องแล้วครับเซซารีครับคือบางทีเอาจังหวะนี้กรรมการเข้ามาเบรกช้าไปนิดนึงมัวแอคมากไปหน่อยครับกรรมการฮะนับครับโอ้โหกรรมการคนนี้นับเลยครับลูกนี้นี่แกนับได้อารมณ์มากเลยนะครับฮะนับเหมือนแบบค่ะคือกรรมการต้องเร็วกว่านี้ครับตื่นเต้นเลยคือจังหวะที่คือเข่าติดพื้นแล้วแกต้องเข้ามาเบรกแล้วถูกต้องฮะต้องเรียนรู้ไปครับถ้าเกิดเป็นกรรมการไทยผมไม่กล้าตำหนิขนาดนี้นะครับเพราะว่าเขาไม่รู้เรื่องภาษาเราถูกต้องครับแต่ด้วยความเป็นกรรมการครับต้องการชาร์จการต้องมาดีครับกรรมการคนนั้นไม่ใช่โดนอัปคัตใช่ไหมใช่ครับปากเบิกแตกนี่คือเซฟนักกีฬาถูกยอดถูกยอดเลยนะครับเสียสละใน9เข็มนะครับเสมาทิพย์คีรีตูสิครับกรรมการเอ็นนาชาอุนโคลโปดิมาเชเตอุนโคลโปดิมาเชเตตีข่าวซ้ายนะครับเซซารีโอ้โหนี่รับอยู่พอสมควรเลยทีเดียวครับยกแรกโดนไป1นับครับเซซารีซ้ายครับเซซารีครับเตะซ้ายมาครับเต็ง1ครับนี่ฮะเต็ง1จะรู้ครับผู้ต่อสู้จะเดินแล้วก็ออกแข้งแบบนี้ครับเน้นๆยังไงก็โดนฮะใช่ฮะอาวุธของเต็ง1นี่เน้นทุกลูกครับไม่มีแบบปอแปะครับฮะขอให้ความขยันต้องยกให้ครับการออกวุฒิดูครับขนาดเอาท่อนแขนรับนี่ยังร้าวไปหมดทั้งแขนแล้วครับแดงเถือกปล่อยขวาครับเซซารีครับแดงเถือกครับบนไหล่นี่แดงเถือกครับโดนแข้งซ้ายของเอ็งหนึ่งเข้าไปแหมก็ถือว่าหัวใจใช้ได้เลยนะครับจานลูก้าคอสตาเซซารีคือถ้าเกิดใจไม่หินพอนี่ทิ้งตัวไปแล้วครับครับชกมวยครับไม่เกินศอกขวาครับเอาศอกซ้ายคืนครับทางด้านของเต็งหนึ่งครับเต็งหนึ่งนี่ก็ซ้ายทั้งแถบเหมือนกันเราที่นั่นชกไทยไฟนี่ต้องมีปีมวยแบบนี้ฮะมีการไหว้ครูนี่ครับศิลปะของคนไทยโอ้โหแกทิ้งซ้ายสวยครับครับคือค้ำไม่เพื่อเตะเลยครับเตะให้ขาดครึ่งยังไงโอ้นี่คือหวังอย่างนั้นเลยเต็งหนึ่งครับระบบยกที่1ครับพักก่อนนะเดี๋ยวกลับมาครับครับว่ายกแรกนี่ลูกนี้ครับเตะซ้ายแล้วต่อยซ้ายโอ้โหครับต้องบอกว่าดุดันจริงๆครับนี่ฮะวางแข้งซ้ายอีกทีหนึ่งแม่ผมว่าเซซารีนี่ก็ถือว่าป้องกันตัวได้ดีฮะการตั้งการยกการขึ้นมานี่ป้องกันคอละฮะแต่นี่นั่งพับเพียบแล้วนะครับกรรมการก็ยังไม่เข้ามาเซฟดังมวยครับโดนไปหลายชุดครับนับผมกรรมการนับครับคือต้องเรียนคุณผู้ชมนะครับว่านักมวยที่ขึ้นมาปะทะกับนักมวยไทยของเราเนี่ยยังไงฮะ
็นโปรโมเตอร์ของอิตาลีนะครับคือเขารู้ว่าเอ้าเต็งหนึ่งใช่ไหมต้องเอาคนเก่งนักใช่ไหมต้องเอาคนนี้เลยนะครับไซโยใช่ไหมต้องเอาคนนี้เลยนะครับน้องโอใช่ไหมต้องคนนี้เลยนะครับก็เรียกเอานักกีฬาจากอิตาลีที่ดีๆที่สุดนะครับแล้วก็น้ำหนักที่ได้การเนี่ยมาเจอกับนักชกจากไทยของเราครับโอ้โหเจอศอกนี่ครับนี่ฮะอย่างที่บอกว่านักชกอิตาลีนี่โดนศอกไม่ได้ครับเมื่อ5ปีที่แล้วนี่อย่างนี้คงจะไม่เอาหรือเปล่าครับไม่น่าล่ะครับไม่น่าล่ะครับโอ้โหผมไม่แตกนะยังไม่แตกนะยังศอกเนี่ยมันแรงอ้าวไหวครับดูโอ้มีภาพช้าให้ดูด้วยฮะครับยังไม่รู้เลยนะครับเขาจะยุติไม่ยุติครับเอาชาติท่ามาให้ดูแล้วครับเนี่ยเห็นไหมฮะอย่างนี้ก็เรียบร้อยสิครับครับผมแต่ครับใจเย็นไว้เลยครับเอาไงครับพี่เลี้ยงบอกว่าไงครับกรรมการยกนิ้วครับบอกว่าผมยังไหวอยู่ใจเย็นยังไหวอยู่คือกรรมการยังไหวครับแต่นักมวยไม่ไหวแล้วครับโอเคครับบอกว่าไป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 โอ้โยนผ้าครับผมนี่แหละโอ้โอเคครับครับครับอย่างนี้เรียบร้อยครับครับปกติเต็งหนึ่งแกก็หน้าเดียวอยู่แล้วครับไม่ชนะนกชนะคะแนนเหลือแกก็หน้านี้หน้าเดียวครับครับครับโดนอย่างไรบ้างลูกนี้ครับไปซ้ายไปครับตามด้วยหมัดสับกลัวนี่คือรู้เลยว่ากลัวศอกครับนี่เป็นชุดที่2แล้วนะครับชุดแรกที่เขาเอาสโลโมชั่นมาให้เราดูอ่ะครับฮะมีจังหวะไปนิดนึงครับเพราะว่ากรรมการยังไม่ได้ยุติฮะครับผลการตัดสินครับยังเป็นทางการครับ Tecnico 53 secondi della seconda ripresa Ten Gweng Sitte Sairo from Thailand and Blackhead ก็แสดงความยินดีกับผู้ชนะนะครับรับเป็นกำลังใจกับผู้ที่มาไปด้วยนะครับไม่เป็นไรเพราะว่าแมตช์นี้เนี่ยทำกันเต็มที่มากๆโอ้เมื่อกี้เป็นจุดที่เรามองกันไม่เห็นนะไวมากเป็นศอกนะครับตรงไปทำให้เกิดความมึนต่อเนื่องนะแล้วครับยินดีกับเต็งหนึ่งด้วยนะครับในฐานะผู้ชนะเป็นกำลังใจให้กับเซซารีครับจากอิตาลีครับพักก่อนครับเดี๋ยวกลับมาครับซีเนียร์กิโลเมตรคลาสเลสเกตติสตาร์ทSì, stiamo entrando nella red zone di questo meraviglioso evento. Siamo in diretta e facciamoci sentire. Questo è il Thai Fight Roma! Il prossimo incontro sarà al limite dei 68 kg. È pronto per una dura battaglia. Viene dal Portogallo, campione d'Europa e campione del mondo.All'angolo bianco vi presentiamo Miguel Trindade. Miguel Trindade di Angeli, Prate Protoke. Spostiamoci nella categoria dei 68 kg.Sta facendo il suo ingresso lo sfidante all'angolo bianco. Parliamo di un atleta molto interessante, nato nel 2001, ha solo 22 anni, ma è già campione del mondo MFC e campione europeo ISCA, una sigla davvero prestigiosa di questo sport. Parliamo di Miguel Trindade. Sì, มีการข่มขวัญท้าทายกันไว้มาเจอบนเวทีนี้จะเป็นอย่างไรนะครับของเรานี่นะยังเป็นนักชกที่หนุ่มมากๆ27ไฟไม่เคยแพ้ใครต่อเนื่องนะครับ In the back corner, this young man has record of 27 unbeaten fight for consecutive time ไม่เคยแพ้ใครในวันนี้เป็นใครนะครับเพราะเขามาพร้อมกับพลังใหม่ Isuzu D-Max Magic Eye ทะยานต่อให้โลกตาม Please welcome Bototo OrojinawaL'abbiamo sentito l'annunciatore thailandese, lui ha una striscia di 47 match in cui è rimasto imbattuto, una striscia impressionante. Parliamo di un atleta molto in vista perché è riconoscibilissimo, Simone, dai suoi capelli rossi. Lui è Pitit Rujirawong, The Shark of Chumburi.
nato il 24 settembre del 1997, ha 25 anni, ovviamente è thailandese e il suo curriculum recita: Thai Fight Card Check 2022, campione nei 70 kg, campione Jiu-Jitsu Cup nella 20esima edizione della Jiu-Jitsu Cup nei 67 kg, campione nel 2016 del Jiu-Jitsu Cup Super Fight 67 kg. ครับคุณผู้ชมครับได้เวลาของปตท.วรุจิระวงศ์ได้โชว์ผลงานแล้วนะครับจะเจอกับนักชกจากโปรตุเกสครับนั่นก็คือมิเกลทินคาเด้ครับต้องบอกว่าปตท.วรุจิระวงศ์นอกจากจะไปชกที่อิตาลีแล้วเนี่ยยังนำความเป็นไทยไปด้วยครับมีเพลงไทยเปิดตัวแล้วก็มีท่าเต้นแบบไทยๆท่าเต้นของแกเหมือนอะไรฮะท่าทองสาวเลยนะครับเหมือนเต้นรถแห่ครับเอามาดูประวัตินะฮะทางด้านมุมข่าวกันทั้งเล็กน้อยครับอายุ22ปีเท่านั้นเกิดที่เมืองรอเรสประเทศโปรตุเกสครับสูง180ซมหนัก68กิโลกรัมชกมาทั้งหมด9ครั้งชนะ9ครั้งครับไม่เคยแพ้เลยแต่ว่าชกมวยไทยสมัครเล่น48ครั้งชนะ43แพ้5เป็นแชมเปี้ยน ISKA ครับยูโรเปียนแชมเปี้ยนนะครับแล้วก็ MFC World Champion ด้วยครับคนนี้ฉายาคือ The Angelic หรือว่าเทวทูตเขาคือมิเกลทรินดาเตก็มีแชมป์เป็นเกียรติประวัติด้วยนะครับทางด้านของมิเกลทรินดาเต้ครับจากโปรตุเกสครับสูงมากนะครับ180ซมครับแต่ว่าปตท.เองก็ไม่เตี้ยครับ178ซมนักชกจากอำเภอบางละมุงจังหวัดชลบุรีครับในวัย25ปีครับสูง178ซมครับน้ำหนัก68กิโลกรัมหวานใจของน้องโบชมพูนุชแน่นอุดรครับมิสแกรนด์สกลนครมันต้องมิสแกรนด์สกลนครเอาล่ะครับต้องเสียงสูงฮะครับครับต้องอย่างนั้นฮะนะครับเด็กหนุ่มครับคนนี้22ปีครับเรา25ปีแหมดูฮะก้าเนี่ยถือว่าฟิตจริงๆครับแค่เส้นนั้นครับช่วงนี้นี่ร้านหมูปิ้งของปตท.นี่ปิดนะครับทำไมฮะก่อนเนี่ยครับไปกินมักกะโรนีที่อิตาลีครับอ๋อหมูปิ้งพักไว้ก่อนพักไว้ก่อนจ่าทุยครับเหมือนเดิมครับก็มีจ่าทุยแล้วก็ติ๊กแสงมรกตนะครับที่สลับสับเปลี่ยนมาถอดมงคลให้กับนักมวยแต่ถ้าเกิดถ่ายทอดสดที่เมืองไทยนี่โอ้โหคนถอดมงคลเพียบเยอะครับมากันทั่วประเทศนะครับในวันนั้นแต่คนหนึ่งที่มาไม่ค่อยเห็นครับก็คือกัปตันตุ้มครับผมตั้งแต่เขามีเมียแล้วเขาก็แล้วค่อยเห็นเราไม่สำคัญแล้วเอาละครับยกแรกมาแล้วครับไม่ฟังอีราคาไอรมครับสำหรับปตท.ออกสายหน้าครับเจ็บขาเขาดีนะฮะโอ้โหจะฮุกซ้ายเข้าไปนับไหมฮะนับไหมโอ้โหลุกเร็วครับมิกระป๋องครับนี่เร็วแล้วใช่ไหมครับครับเผลอครับปตท.นี่ครับของมันโดนกันได้ครับคุณผู้ชมครับเอาละเอาละ27ครั้งชนะมาตลอดครับดูครั้งนี้จะเป็นอย่างไรครับปตท.หมัดขวาครับปตท.เจองัดศอกซ้ายเตะซ้ายหน้าครับเตะโอ้โหหลับเลยครับโอ้โหเป็นไปได้ครับคุณผู้ชมครับดูนี่ครับฮุกซ้ายดอกแรกนั้นเตือนไปแล้วนะฮะครั้งนี้ต้องบอกว่าโดนเต็มๆครับหลับกลางอากาศครับแกดักฮุกซ้ายดูครับดูครับโอ้เป็นไปได้ครับแกดีใจครับที่สุดครับคนนี้ครับบอกแล้วครับกองแจ้เลยนะครับโอ้โหกล้ามเนื้อแกดีครับวัย22ปีครับจากโปรตุเกสครับดูช้าๆอีกครั้งหนึ่งครับจังหวะที่ถูกเจองัดศอกซ้ายแล้วก็เตะซ้ายหน้าครับทางด้านของโบครับแล้วก็โอ้ยคลอดสั้นๆครับคุณสมศรีครับโอ้สะบัดครับหลับกลางอากาศท่านผู้ชมโอ้27ไฟไทยพ่ายปตท.ครับดูท่าSiamo al verdetto. Vince questo incontro per KO tecnico a 37 secondi della prima ripresa. Miguel Trindade. 37
7 secondi sono bastati a Miguel Trindade per vincere e stupire tutti quanti qui al palazzetto. ยินดีด้วยครับเอาละครับเป็นเพชรเม็ดงามเลยครับคนนี้ฮะตามกันต่อไปครับเอาพักกันครู่เดียวเดี๋ยวกลับมาฟังกันต่อครับกับไทยไฟท์โรมครับWelcome back to Thai Fight Rome. Ladies and gentlemen, time for Thai Fight European Champion Competition. Both boxer with 60 kilos. Wonder who is the first one and where he come from. Where are you? Please. Grazie, grazie. Thank you, Peck. Stiamo per annunciare l'incontro valevole per la finale del campionato europeo Thai Fight categoria 60 kg e volevo precisare che è la prima volta nella storia che viene assegnata una cintura europea Thai Fight, quindi un grande applauso va alla Thai Fight Promotion e al team colonnese Promotion che è riuscita a portare questo grande evento qui al Thai Fight Roma 2023. I due protagonisti, annunciamo il primo fighters che entrerà nel ring per combattere e vincere la cintura di campione d'Europa Thai Fight. Viene da Ponferrada, Spagna, già campione nazionale spagnolo MFC, all'angolo bianco, Marcos Hueso Cruz Ramon. Allora Simone, come avevamo detto in precedenza durante la preliminary card, l'undercard, ma anche nel primo match della main card, avevamo un altro appuntamento importantissimo in questa serata, un appuntamento ovviamente targato dai Fight che per la prima volta in maniera inedita ha messo in palio una cintura, un titolo europeo Thai Fight nella categoria dei 60 kg. Noi abbiamo già assistito alle due semifinali che hanno sancito i finalisti prima a fare il suo ingresso all'angolo bianco, questa volta prima era all'angolo nero. Parliamo dello spagnolo campione in carica in Spagna, il campione MFC Marcos Ramos Cruz, che aveva avuto la meglio contro Leon Balbach dalla Germania. Seguiamo ora l'entrata del suo avversario. Se la storia di questo evento ci insegna qualcosa è occhio ai pesi piccoli, perché sono quelli che danno più spettacolo. Questi si contendono la cintura per il peso dei 60 kg. Fate voi i conti, vedete cosa aspettarvi da questo match. Assolutamente sì, e anche perché è un match molto interessante. Chissà che la vittoria questo è stato il primo upset nel primo match della main card contro Dionna, il nostro connazionale del team colonnese, che è andato KO incredibilmente all'ultimo dopo aver fatto un match spettacolare, ha regalato la vittoria a questo atleta qui, e chissà che proprio quella vittoria inaspettata non gli abbia regalato le energie anche per affrontare nello stesso modo questo match, la finale del titolo europeo. Dopo quel KO io penso che di energie ce ne siano fin troppe, nel senso che dopo un KO con uno spinning back elbow in un match in salita เข็มขัดเป็นเดิมพันครับมิสเตอร์ปองครับต้องเรียนคุณผู้ชมที่รับชมการถ่ายทอดสดอยู่ณขณะนี้นะครับนี่คือคู่ชิงแชมป์ไทยไฟท์ยูโรเปียนแชมเปี้ยนครับครับเป็นการคัดเอานักมวยเก่งๆนักมวยดีๆในพิกัดนี้ครับทั่วยุโรปมาแข่งขันกันและก็แข่งขันกันรอบรองชนะเลิศผ่านมาเรียบร้อยนะครับเดินทางมาถึงรอบชิงชนะเลิศครับเป็นการพบกันระหว่างทางด้านของมาร์คอสครูซรามอนครับจากสเปนครับเจอกับแมทธิวดันมานนะครับจากฮอลแลนด์ที่สอกกลับเอาชนะนักชกเจ้าถิ่นครับอย่างจิออนน่าจากอิตาลีมาได้ครับเรามาดูประวัติหน้ามุมข่าวครับนักชกจากประเทศสเปนครับตรงนี้เกิดที่เมืองฟอนเปราด้าครับส่วนสูง183ซมน้ำหนัก60กิโลกรัมชกมาเพียง6ครั้งชนะ3แพ้2เสมอ1ชกมวยไทยสมัครเล่นมา27ครั้งชนะ18แพ้9ครับฉายาเขาคือฮิวโซหิวโซเลยฮิวโซฮิวโซฮิวโซภาษาสเปนเขาบอกว่ากระดูกครับมาโกสครูซรามอน
olandese ส่วนคู่ชิงแชมป์ของเขานะครับอายุ24ปีครับแมทธิวดันมานครับซึ่งเราได้เห็นในการถ่ายทอดสดในคู่แรกวันนี้เลยนะครับสำหรับไทยไฟท์โรมครับสอกกลับอย่างสวยงามนะครับเอาชนะเทนเนเกิลน็อกเอาท์คู่ชกเจ้าถิ่นอย่างจีออนน่ามาอย่างสวยงามในยก3ครับแมทธิวดันมานครับนักชกวัย24ปีครับจากราชอาณาจักรเนเธอร์แลนด์หรือว่าประเทศฮอลแลนด์ที่พวกเรารู้จักกันดี172ซมน้ำหนัก60กิโลกรัมเท่ากันต้องบอกว่าคู่นี้ใกล้เคียงครับอายุ20ปีกับอายุ24ปีเด็กวัยรุ่นทั้งคู่เอาละครับชิงแชมป์เข็มขัดเป็นเดิมพันครับเรามาดูคู่นี้ครับสดกับสดบอกเลยครับมีหนึ่งเดียวเท่านั้นครับที่ฟาดเข็มขัดแชมเปี้ยนอันนี้ไปหยับเข้าหาครับมากอดคุสรามอนโอ้โหมวยสายกับขวาครับมาหาแล้วครับแมทธิวดามานแมทธิวดามานมุมดำโหดแล้วครับอ้าวอย่าบอกนะครับว่ารีบไปธุระครับทำไมลุกช้าจังล่ะฮะโอ้นี่ถ้าเกิดเป็นเรื่องของฟุตบอลอีสเปนกับฮอลแลนด์นี่คู่ที่ใกล้เคียงกันมากครับอุ๊ยมาอีสเปนดีกว่าฮอลแลนด์ด้วยซ้ำไปครับแต่ว่าตอนนี้ครับฮอลแลนด์ครับโอ้ทางด้านของแมทธิวครับเจ๋งจริงครับแมทธิวนี่เหมือนมั่นอกมั่นใจฮะครับหลังจากชนะน็อกไปดิรู้สึกว่าโอ้โหนี่ขยับเข้าหาเอาละครับดูครับมวยน่ากลัวสะบัดสะบัดนะครับทางด้านของรามอนดูครับการตีเข่าครับตีทั้งหน้าตีทั้งหลังครับป้องกันไม่ถูกเลยครับโอ้โหครับแมทธิวดามานี่หลังจากชนะน็อกมาเนี่ยมั่นอกมั่นใจครับขยับเข้าหาการมือสวยด้วยนะใช่ดูครับดูนี่ฮะดูการเท้าสเต็ปเท้าใช้ได้ทุกสิ่งทุกอย่างเลยนะครับอาวุธก็ออกได้ดีครับนี่ฮะเรียกว่าสักนี่คือสักสักอัครไทยอย่าง 100% ครับด้านหลังฮะคือเขาต้องเคยมาฝึกฝนที่เมืองไทยแน่นอนครับล้านเปอร์เซ็นต์เลยครับครับนี่ฮะนักมวยไทยต่างชาติฝึกที่เมืองไทยกับทุกอย่างเป็นที่ดีนะครับคือเขาอยู่ในเขาต่อยในเมืองไทยเขาอาจจะยังเป็นนักมวยยังไม่ค่อยเป็นที่รู้จักแต่พอกลับไปที่ประเทศของเขาหรือว่าไปทางทวีปยุโรปเลยเอาเป็นกุ๊ตาได้เลยครับนั่นคือประสบการณ์ต่างๆนานาที่มาสะสมในเมืองไทยคือไปอยู่นู่นหล่อเลยครับว่าที่จะมาเป็นซุปตาร์ของที่นั่นโอ้โหต้องเจ็บมาเยอะผ่านมาเยอะนี่นะครับจะสอกกันอีกแล้วอย่าย่ำใจนะครับตอนนี้ทางด้านของคุสรามอนไม่รู้จะงัดกลยุทธ์ไหนออกมาแล้วครับพยายามออกหมัดครับเนี่ยแกดูยงดูหยองแหย่นหยองแหย่นดูครับครับดูหลักเหลี่ยมไม่ค่อยแข็งแรงครับเป็นนักมวยดาวรุ่งทั้งหมดเลยนะครับจากการกันกรองมานี่ก็ทั้งหมดก็8ชีวิตนะครับครับแล้วก็มาต่อยในรอบรองชนะเลิศครับและนี่ครับเข้าสู่รอบชิงและถือว่าเป็นเข็มขัดเกียรติยศของทั้งคู่เลยครับใครได้ไปนี่ต้องบอกว่าโอ้โหเป็นความภาคภูมิใจแน่นอนครับบนเวทีไทยไฟไทยไฟโลกครับใช่ครับโดยสมาคมกีฬามวยไทยไฟนานาชาติครับให้การรับรองครับพยายามตีเข่านะครับทางด้านของครุสรามอนครับแต่ว่าอย่างมันก็เป็นไปได้ครับของมันโดนกันได้ครับขนาดปตท.ว.รุจิรวงศ์ครับก็หยุดสถิติ27ไฟไร้พ่ายเรียบร้อยแล้วนะครับครับด้วยการด้านของโอ้ลูกนี้เสยมีการบอกเตือนนะฮะไม่ซับไม่เติมครับให้อีกครั้งเดียวนะแม่ครับตามกันต่อครับเอาละฮะพักกันครู่เดียวครับเดี๋ยวกลับมากันต่อครับใช่ครับต้องบอกว่าได้รับการยอมรับนะครับจากนักมวยทั่วยุโรปจริงๆครับใครๆก็อยากที่จะเข้าสู่โครงการนี้ครับเพื่อหาหนึ่งเดียวเท่านั้นที่จะเป็นแชมป์ในรายการนี้ดูครับแม่แกนี่ไม่ธรรมดาครับเรียนรู้มวยไทยครับหักเหลี่ยมนี้ต้องเรียนมวยไทยแน่นอนครับลึกซึ้งมากครับจังหวะนี้แม่เสียไฟครับเกือบหล่นตุ๊บลงเวทีครับเตะซ้ายสูงนะครับตามกันต่อครับยกที่2ก็อย่างที่เรียนคุณผู้ชมไปแล้วครับคือเขาตอนนี้เขามาซ้อมอยู่เมืองไทยนี่เขาก็ดูแบบดูเป็นฝรั่งก็แก๊กก็แก๊กกับชกมวยยังไม่เก่งเท่าไหร่ครับแต่พอเขากลับประเทศของเขาไปเนี่ยเ
ขาก็ดีกว่าคนอื่นมันเหมือนแล้วกลายเป็นซุปเปอร์สตาร์สาวๆกรี๊ดเลยนะครับมันเหมือนมาฝึกฝนวิชาเหมือนหมอครับเมื่อวิชาแข็งแกร่งแล้วก็ไปรักษาคนไข้หายอย่างเงี้ยแม่ใครก็ต้องชื่นชมใครก็ต้องยอมรับแหละครับแต่มาเรียนมวยไทยที่ประเทศไทยเนี่ยมันถือว่าต้นแบบต้นตำรับใครก็อยากมาครับก็คุ้มค่ากับการลงทุนนะครับข้ามน้ำข้ามทะเลมาครับแล้วเราจะได้เห็นว่าทุกคนนี่มาด้วยความตั้งใจมากเพราะเขาเสียเงินนะครับในการเรียนครับเด็กไทยนี่เรียนฟรียังแทบจะไม่เรียนแล้วทุกวันนี้ครับจริงๆอยากให้อยู่ในหลักสูตรการเรียนด้วยซ้ำก็ฝากกระทรวงศึกษาธิการด้วยนะครับและก็กระทรวงการท่องเที่ยวและกีฬานะครับต้องทำงานควบคู่ครับโครงการนี้มีมานานแล้วครับแต่ไม่เสด็จน้ำสักทีครับครับไม่รู้คิดอะไรกันอยู่หรือมีปัญหาอย่างอื่นให้ทักแก้ไขเยอะหรือเปล่าไม่ทราบเหมือนกันประเทศไทยซึ่งเป็นกีฬาประจำชาติครับต่างชาติให้การยอมรับต่างชาตินี่มีค่ายมวยไทยกันมากมายเลยทีเดียวทำไมเราถึงไม่ส่งเสริมให้มันเกิดขึ้นในเมืองไทยเยอะๆล่ะครับประเทศอื่นนี้เขามีบรรจุมวยอย่างสวิตเซอร์แลนด์นะครับเขาบรรจุมวยไทยในหลักสูตรการเรียนการสอนนะเยอะมากเลยนะครับแต่เอามวยไทยเนี่ยนะมวยไทยนี่แหละครับดูสิครับโอ้คือพอเห็นข่าวนี้แล้วก็รู้สึกเขินๆอายๆนะครับแต่ว่าไม่ทราบว่าผู้หลักผู้ใหญ่นี่เขินอายเหมือนเราหรือเปล่าไม่ทราบของเราเนี่ยของดีอยู่แล้วควรจะบรรจุในนั้นเพราะการเรียนมวยไทยมันไม่ได้เรียนเฉพาะการออกหมัดเท้าข้อศอกมันเรียนรู้ถึงจิตใต้สำนึกถึงวัฒนธรรมของมวยไทยแล้วบนเวทีก็ขยี้กันใหญ่เลยนะครับทางด้านของแมทธิวครับครับสนุกแข้งสนุกเข่าเขาละครับครับคือมั่นอกมั่นใจแหละครับทางด้านของแมทธิวอ่ะโอ้โหเตะครับอันนี้จะเตะกันต่อยพร้อมกันครับผมเสียหลักสิครับเรื่องของประสบการณ์นี่สำคัญมากครับนะครับโอ้เห็นเลยครับว่าแมทธิวเนี่ยดูเหนือกว่าดูแข็งแรงกว่าครับดูครับวางแข้งโอ้ยโอ้โหยงนี่เกือบนับครับแม่นี่แหละครับนี่แหละครับของมันโดนกันได้หรือเปล่าครับโอ้โหเจอหมัดเวียงข้างหลังครับถึงก็เข่าอ่อนเลยทีเดียวครับแมทธิวสวยแล้วครับสวยแล้วครับครับต่างคนต่างส่งยิ้มให้กันครับมีแต่ภาพก่อเกิดบนสังเวียนครับคุณผู้ชมว่าของหอนกินเยอะกว่านี้ลูกเมื่อกี้ฮะโอ้ไม่นึกว่าพวกจะเล่นแบบนี้ฮะอาจจะกินของง่ายอยู่แล้วนะครับแต่ทุกอย่างมันก็เป็นไปได้หมดครับอาวุธที่ออกเตะขวามาครับแมทธิวครับรุสลามอนเอายังไงดีครับแทงเข้าซ้ายครับหลักเหลี่ยมกันดีครับแรงครับแมทธิวเนี่ยคือการยืนมวยการเดินมวยนะสวยเลยนะครับกำลังขาดีครับส่วนนั้นของรุสลามอนก็แหมเหมือนวิ่งน้อยไปหรือเปล่าครับต้องแจ๊กๆครับอาวุธไม่ค่อยเจ็บแล้วโอ้พยายามจะตีข่าวครับนี่ฮะเจอศอกครับเจอศอกครับโอ้แกมีขวางด้วยฮะที่สำคัญขยับไปครับหมัดขวาครับครุสลามอนครับเตะพับในและหมดยก2ครับพักสักครู่เดียวภาพช้าๆในยกที่2ครับมาดูว่าแมทธิวนี่ก็โดนลูกไหนฮะโอ้โหดูไปของมันโดนกันได้จริงๆครับสายย่อซะแล้วครับประมาทกันไม่ได้เลยนะครับอาวุธเนี่ย2ยกได้ดูจากเนื้อผ้าแล้วทำดีมาตลอดครับเดินเข้าทำแข็งแรงกว่าครับนี่ฮะหลักเหลี่ยมมวยแกนี่ดูเชิงมวยความแข็งแรงก็เป็นกว่าครับแมทธิวของเอาละครับตามมาต่อครับยกสุดท้ายยกที่3 1เดียวเท่านั้นครับที่จะได้รับเข็มขัดนี้ไปครับเตะขาครับเตะขาขึ้นครับแม่แต่ว่าแมทธิวไม่สนครับเตะสูงทีเดียวครับเนี่ยครับพอเตะขาไปเตะขาขึ้นครับครุสลามอนงัดศอกซ้ายครับแมทธิวครับอาวุธครบเนี่ยต้องบอกว่าแมทธิวแล้วครับทุกอย่างครับในการเดินเข้าทำในการออกแข้งแทงเข้าลามอนก็จะเตะเฉพาะช่วงล่างครับนี่ฮะดูเหมือนกำลังขาแกไม่ค่อยดีครับลูซามอนครับครับขาแกเรียวๆเล็กๆครับแกเตะไม่สูงเลยที่สำคัญครับโอ้โหโอเวอร์เฮดตรงนี้È arrivata una schicchera fortissima fino a qui. Il sudore di Cruz ha ammazzato ซ้ายขวาสับศอกขวาครับครุสลามอนตัวนี้ตั้งกาดสูงครับยกนี้ไม่ประมาทแล้วครับเพราะยกที่แล้วนี่โดนหมัดเวียงเข้าไปดูครับดูแกวงในครับดูวงในสิครับโอ้แกเขี้ยวจริงๆครับมีกันแขนมีอุดจมูกด้วยก็ดูแล้วชกด้วยความมั่นอกมั่นใจเลยนะครับรับรองว่าสาวติดตึมครับแมทธิว
sembra facile sembra non averne più ถือว่ายังไม่ค่อยสวยครับไอ้กองแกขยันอาวุธไปเรื่อยครับสำหรับรามอนครับก็สู้พรางถอยพรางครับคุณรามอนครับแต่ถ้าหากชกมวยไทยหรือว่าไทยไฟเนี่ยนอกจากจะอาวุธดีแล้วเนี่ยทรงมวยต้องให้ได้ด้วยฮะใช่ครับเนี่ยการยืนมวยการออกทรงติเก้กลางดูอาการกลางนี้ไม่ได้ครับนี่ครับดูอาการไม่ดีแล้วอย่างนี้ดูไม่ดีครับโอ้ดูครับดูการเดินเข้าทำนะครับต่อยขวาแทงเข้าซ้ายเรียบร้อยนี่ครับอย่างนี้โอ้โหส่งมุมเลยครับโอ้โหคานุเอจุกอู้บ่ไหวแล้วครับครับบ่ไหวแล้วครับใต้หัวแล้วภาษาสเปนออกทำสำเนียงอย่างนี้ใช่ไหมครับอันนี้สเปนทางใต้โอ้มันยังสู้ครับเอวแกบางมากครับเอวบางร่างน้อยครับโอ้โหแต่ว่าถ้าเกิดฝึกฝนก็ไม่นานหรอกครับเดี๋ยวก็เก่งครับโอ้ยครับเอาครับแชมป์นี้มั่นใจใหญ่ครับแมทธิวจะเก็บเลยแล้วครับโอ้นี่ต่อยโชว์สาวเลยนะครับทางด้านของแมทธิวโชว์ความแข็งแรงโชว์ความเป็นมวยแล้วครับโอ้โหล้มอยู่ด้านล่างนะแต่ลุกขึ้นก่อนครับดูสิฮะคือพอเก่งแล้วก็มันก็ดูดีอ่ะครับมันมีความเก่านะไม่ใช่ป๋องนะขยับโอ้แม่ปลายเท้าเกือบโดนปลายคางโดนตายไปครับแมทธิวหนองโมโหครับเนี่ยครับแมทธิวสูตรนี่ครับเตะแขวเตะแขวท่านโอ้โหเตะแขวได้ไงลูกนี้เนี่ยครับเดินไม่หยุดแน่ครับพยายามดักเตะเอาไว้ครับครุสซามอนเอาหมาแม่มาเล่นบริเวณใบหน้าอีกยิ่งไปกันใหญ่เลยครับศูนย์แหละครับศูนย์แหละครับตอนนี้ครับศอกเชือกแทบขาดครับแมทธิวเอาทีบคืนครับแมทธิวตีกันเชียงหนีแล้วครับสำหรับดามอนเตะซ้ายครับทีบขวาไว้ครับเอ้าแหมหมุนครับจะโอ้นี่ครับมาทีบหน้าอีกแล้วโอ้โหหมดยกก่อนถ้าทีบหน้าหรือว่าเตะหัวได้คะแนนสาวคะแนนคนน่าจะชนะนะน่าจะชนะไปแล้วฮะถ้าเกิดเป็นคะแนนเหมือนเทควันโดนะครับกลับนี่ครับความมั่นอกมั่นใจความเป็นมวยครับของแมทธิวแหมอันนามก็พอๆกันครับวัยรุ่นทั้งคู่แต่ความเป็นมวยต้องบอกว่านี่แหละครับใครมาเรียนมวยไทยที่เมืองไทยก็เป็นซึมซับกว่าเนี่ยเนี่ยสำคัญที่สุดครับกลายเป็นคนที่รู้จักมวยไทยทั่วโลกต้องรู้จักการไหว้ครับเนี่ยครับเตะขวาไปทีบครับทีปากแล้วก็ฮุกซ้ายครับทางด้านของแมทธิวการไหว้เนี่ยผมเชื่อว่าหลายคนเห็นแล้วสึกเป็นการนอบน้อมนะใช่ฮะสิ่งที่ดีครับคือเราเห็นแล้วลังยุสึกดีไปด้วยเลยครับครับขออภัยครับลิ้นรัวแล้วครับนี่ตีสี่แล้วฮะมันก็ดึกแล้วครับก็ดูฮะทีบไอ้โอ้โหตรงนี้อ่ะคุณทีบแขวฮะครับใช่ครับโอ้แขวหว่องเปล่ามีที่ทีบเยอะแยะไม่ทีบครับIl suo ingresso sul ring anche il promoter dell'evento Gianluca Colonnese a presidiare la consegna di questa prima cintura titolo europeo dei 60 kg Thai Fight. Your winner by point decision and a new Thai Fight European champion Matthew Dattubo.Campione europeo Thai Fight Matthew Turbo Dalman dall'Olanda si va a prendere questa cintura.ซึ่งมีริงเกิลนะมิสเตอร์ป๋องนะครับผมคาดหวังว่าจะเจอริงเกิลชิมขัดที่สวยมากที่ไหนได้ที่ไหนได้เอามาวางไว้บนพื้นเออดูสิฮะชิมขัดไทยไฟอันทรงเกียรตินะฮะริงเกิลผมคาดหวังว่าอิตาลีอ่ะมักกะโรนีอ่ะแฮมชีสอย่างเงี้ยมันต้องมาเป็นเส้นเลยใช่ไหมดูสิแล้วเอาถ้วยอะไรมาวางไว้บนพื้นอ่ะถูกต้องครับผมกะว่าแค่คาดหวังเพียงอ่ะนะครับยินดีกับผู้ชนะเป็นกำลังใจผู้แพ้นะครับพักก่อนครับเดี๋ยวกลับมาครับเก่งมากขึ้นมากขึ้นแล้วก็คลื่นลูกใหม่ของเราด้วยWelcome to Thai Fight Pro. Did you all have a good time? We hope you do too. We hope you have a lot of fun like we do. Time for the next fight. 68 kilo fighter. Can you give them a shout out for you?Grazie, grazie, Peck. It's time to main event. E quindi per tutti voi, signore e signori, che siete nel Pala Cesaroni di Roma e per tutti coloro che sono collegati in tutto il mondo
mondo con il Thai Fight Roma 2023. È arrivato il momento che i guerrieri entrino nell'arena. Talking Summer and Ring Rules. Chiamiamo all'interno del ring, da Roma e per l'Italia, un grande fighter che ha combattuto e vinto nelle arene più prestigiose del mondo, già campione europeo e mondiale IMTKA, già campione intercontinentale WMC e MTGP, già fighters del Lumpini e Raja Damen, fa il suo ingresso all'angolo bianco, Alessio! Mio caro Simone, ci siamo, stiamo per vivere il match più atteso di questa serata per quanto riguarda la card Thai Fight Roma. Lui è molto giovane, è di Roma, è il nostro portabandiera, è il nostro rappresentante, ma ha già un'esperienza e un curriculum invidiabile. Nel tempio della Muay Thai, il Lumpini Stadium, è stato già campione intercontinentale, campione mondiale, campione italiano, come abbiamo sentito il nostro Valerio Lamanna. Lui rappresenta il team che è condotto e portato avanti da tuo padre, team Malatesta. Lui è Alessio Malatesta, da Capena, Roma, campione europeo, campione mondiale, questa sera qui a Thai Fight Roma. Siamo tutti qui per lui, sono tutti qui per lui, gli spettatori che hanno riempito il palazzetto, che adesso è veramente stracolmo. Il vero problema è chi sta entrando dall'altra parte adesso. Dù giac siêng siêng nèo lì la gàn pèr tù qua man chai nà, là gò rùp làng sì lì là tòn nì nì mai thàm mà dà lèo sàm lạp thàn nì. แต่นักชกฝ่ายไทยของเรานี่ก็ไม่ธรรมดาเหมือนกันนะครับ in the black corner that fighter who will compete with him are incredibly popular all over the world. His beautiful movement like a butterfly on the sky. He is a genius of Muay Thai. Please welcome Sanjay PK. Sanjay lo abbiamo sentito annunciare, adesso ci disperemo come sempre lui fa, anche una delle sue tante innumerevoli entrate ad effetto, perché lui non è soltanto il più forte forse di tutti i tempi o uno dei più forti, non è soltanto il personaggio, lui è tutto, lui è la Muay Thai, lui è in grado di attirare su di sé tutti i riflettori da ogni punto di vista, anche da quello dello show. Gustiamocelo. Ecco a voi, signori e signore, Sanjay. Se c'è una persona per cui vale la pena usare il termine abusatissimo, più grande di tutti i tempi, forse nella Muay Thai, è proprio per lui che dobbiamo utilizzare questo epiteto. Sanjay entra adesso nel ring, la folla è invisibilio, perché sono anche tutti qui per lui. คู่ปิดท้ายไทยไฟโรมครับแสนชัย PK แสนชัยมวยไทยยิมครับพบกับทางด้านของอเลสซิโอมาลาเตสตาจากอิตาลีครับครับวันนี้เจอเจ้าภาพครับแสนชัยเปิดตัวด้วยเสียงเพลงของคุณปีเตอร์โฟร์ดีไฟครับแสนชัยชกแสนนาการนั่งเชียร์วันนี้แสนนาการไม่ได้ไปด้วยครับเพราะว่ามีคอนเสิร์ตมาพรุ่งนี้ส่วนประวัติทางด้านมุมขาวครับโอ้โหครับเห็นรอยสักแล้วนี่จะบอกว่ายังไงก็เคยมาเมืองไทย 100% ครับสำหรับนักชกคนนี้อาราซิโอมาลาเตสตาครับฉายาของเขาคือเดอะสมาร์ทก็คือรูปหล่อแล้วฮะอายุเพียง21ปีเท่านั้นครับเกิดที่โรม่าครับโรม่าประเทศอิตาลีครับส่วนสูง175เซนติเมตรน้ำหนัก68กิโลกรัมชกมาทั้งหมด53ครั้งชนะ33แพ้16เสมอ4ชกมวยไทยสมัครเล่นมา35ครั้งชนะ30แพ้4เสมอ1ครับเป็นแชมป์เปี้ยนมากมายครับแชมป์ WMC Intercontinental นะครับแล้วก็แม็กมวยไทยกอรี่โอ้โหแชมป์4เส้นด้วยกันครับคนนี้ไม่ธรรมดาครับโอ้โหอายุนี่ห่างกันเท่าตัวครับ21ปีโอ้เป็นพ่อลูกก็ได้ก็บางคนอาจจะมีลูกตั้งแต่อายุ17ก็มีเหมือนกันครับอาจจะเป็นหลานมีความต้องการแบบนั้นนะใช่ครับคุณสมคิดล่ะฮะผมก็
ต้องการเร็วก็มีลูกเร็วครับผมครับน้องกับปั้นอายุเท่าไหร่ปีนี้ปีนี้ก็ปี3แล้วครับโอ้โหครับอยู่มหาลัยเอเชียแปซิฟิกครับผมเพื่อนเขาเยอะมากช่วยต่างชาติเยอะครับกะเลียงองมีอาคาครับชาติพันธุ์ทั้งนั้นเลยใช่ๆครับผมอ่ะแสนชัยครับแน่นอนทุกคนเป็นที่รู้จักอยู่แล้วนะครับนี่คือโคตรมวยแห่งสยามครับจากอำเภอโกสุมพิสัยจังหวัดมหาสารคามครับอายุ42ปีครับแสนชัย163ซมครับแล้วก็สถิติของเขานี่แน่นอนนะครับไม่ต่ำกว่า400ไฟท์นะครับยอดมวยปี2542ครับแล้วก็2551แชมป์สนามมวยเวทีลุมพินีนี้4รุ่นนะครับ115ปอนด์118ปอนด์130ปอนด์แล้วก็135ปอนด์ครับแล้วก็แชมป์สะพานมวยไทยอาชีพโลก122ปอนด์แล้วก็แชมป์ไทยไฟท์มาหลายปีติดต่อกันครับทางด้านของแสนชัยครับได้รำมวยไทยการย่างสามขุนได้เห็นศิลปะการไหว้ครูมวยไทยครับท่าหงแบบนี้นี่ครับอย่างที่ผมเรียนนะครับว่าอาริซิโอนี่ต้องอ่านการเรียนมวยไทยมาเยอะแล้วก็มาอยู่เมืองไทยด้วยทั้งรอยสักส่วนหนึ่งแล้วฮะแล้วก็การรำมวยไทยนะมีกระป๋องแล้วก็แสนชัยนี่แหมเยื้อย่างไปทางไหนเนี่ยได้รับการปรบมือเกลียวกล่าวครับเพราะว่าแสนชัยนี่เป็นขวัญใจของเขาจริงๆครับคือชาวต่างชาติที่ศรัทธาแล้วก็ชื่นชอบแสนชัยเพราะว่าแสนชัยเป็นนักมวยตัวเล็กมากนะครับแต่ว่าเขาสามารถต่อกรกับฝรั่งตัวใหญ่ๆแล้วก็ใช้อาวุธแม่ไม้มวยไทยเนี่ยได้อย่างเรียกว่าเพลินตาเพลินตาและชาวต่างชาติเห็นแล้วรู้สึกว่าตัวเล็กพิกินูแต่ทำไมถึงเก่งจังใช่ครับผมและที่สำคัญเขาไปสัมมนาแต่ละครั้งที่อิตาลีนะครับโอ้โหต้องบอกว่าเคยมีเงินกลับมาให้เมียไหมครับมาตลอดครับเมียก็ไปเกาหลีไปเสริมสวยมาสวยแล้วครับตอนนี้สวยแล้วใช่ไหมชื่อน้องเจี๊ยบครับผมนะครับก็เปิดหน้าจอช่อง8กฎหมายเลข27อยู่นะตอนนี้แหละครับดูอยู่ครับน้องเจี๊ยบสวยครับดังนี่โด่งนะครับเดินใกล้ๆนี้โอ้โหแมงวันมาก่อนนี่แทบขาดครึ่งอ่ะใช่ครับคมมากโอ้โหครับไปอัพหน้ามาแล้วก็อัพทุกอย่างมาแสนชัยได้หลงหัวปักหัวปั๊มหลงไปที่อื่นแล้วฮะหลงกับเมียเนี่ย คนทักภรรยาครับคนนี้ครับถือว่าเป็นน้องนุ่งที่เราเจอกันบ่อยทั้งหลังมาจะไม่เคารพเราละนะครับถือเราเหมือนเดิมครับครับผมครับน้องแสนชัยครับเอาละฮะไหว้ครูมวยเสร็จเสียงปรบมือเกลียวกราวครับย้ำเลยนะครับว่านักมวยชาวต่างชาติทุกคนครับรวมไปถึงคนนี้ครับที่มาต่อกรกับแสนชัยเนี่ยโปรโมเตอร์ทางฝั่งอิตาลีครับคัดเลือกมาปะทะกับนักมวยจากไทยของเราครับและวันนี้เนี่ยนักมวยจากประเทศไทยของเราก็ได้บทเรียนไปหลายคนเหมือนกันนะครับครับโดยเฉพาะปตท.อย่างนี้นะฮะโอ้โหแม่ต้องบอกว่าคัดมาแล้วคัดสรรมาอย่างดีครับเอาละครับมาดูครับสดจะบทเก๋าหรือเก๋าจะกระทืบสดล่ะครับคู่นี้ห่างกันถึง21ปีฮะมิสเตอร์ป๋องนั่นแฟนแสนชัยก็ไปนี่ครับอ๋ออันนั้นคู่เกย์มั้งครับอ๋อครับอันนี้ชื่อคู่ก้องครับอ๋อแหละครับครับนี่ไปไหนไปด้วยไปทุกที่ครับที่แสนชัยไปครับผมว่าไปกับแสนชัยมากกว่าภรรยาแสนชัยนะครับถูกต้องครับโอ้ตัวนี้ตัวจัดหาครับครับผมไปจัดหาให้แสนชัยเอาละครับดูครับสายกับสายครับคู่นี้แสนชัยดูตัวเล็กสั้นกว่าครับอุ้ยบางกว่าด้วยมั้งฮะแต่ดูกันออกวุฒิครับอายุห่างกัน21ปีนะครับย้ำอีกครั้งหนึ่งครับดูการยืนมวยของอาเลซิโอครับได้ครับใช้ได้ครับซ้ายแบบนี้ดูตัวหนาชัวนะฮะสูงกว่าแน่นอนครับก็เป็นซ้ายเจอซ้ายครับ175ซมกับ163ซมครับสับขาหลอกเป็นซินดินซีดานเลยครับใช่ครับแค่สับขานี่ก็เรียกเสียงคลิกนัดแล้วครับแสนชัยครับคือแกทำอะไรก็ได้รับเสียงฮือฮาไปหมดนะครับครับวันนี้เชื่อว่าเป็นมวยชาวอิตาลีอยากเห็นลูกม้าดิกาโลแน่นอนครับครับคือกางเกงแสนชัยนี่กางเกงตัวนี้นะครับถ้าเกิดแสนชัยลงไปนี่เปิดประมูลนี่ผมเชื่อว่าแสนชัยจะได้เงินไม่ต่ำกว่า 100,000 บาทเราให้ประมูลนะครับนะฮะพอเอานำเงินนี้กลับมาให้คุณภรรยาที่บ้านนะฮะไปอัพหน้าต่อครับผมแล้วมีตรงไหนที่ต้องทำอีกไหมครับโอ้โหครับผมว่าตอนนี้ครบแล้วครับเยี่ยมเลยโอ้ยเจี๊ยบแล้วครับครับนี่เทสวยครับแสนชัยเนี่ยครับเกี่ยแล้วก็ตัดล่างครับสร้างจังหวะกันใหม่ครับขยับเข้าไปครับสายเจอซ้ายนะครับก็ถือว่าปกตินี่แสนชัยจะเจอมวยขวาซะเป็นส่วนใหญ่ครับมาลาเตสตาครับโอ้แกยืนมวยนี่แกไม่ได้กลัวแสนชัยเลยนะ
เจ้าป๋องฮะดูกันพยายามใกล้ๆครับคือถือว่าชกถูกวิธีไหมตอบว่าชกถูกวิธีครับเพราะเจอกับแสนชัยต้องบดเข้าไปแบบนี้ครับต้องค่อยเบียดเข้าไปเพื่ออะไรฮะที่จะออกอาวุธให้ได้ด้วยแต่ถ้ายืนจังหวะฝีมือนี่เสร็จแน่นอนใช่ครับให้แสนชัยหมดแรงให้เร็วที่สุดครับโอ้เตะซ้ายสวยครับได้น้ำหนักครับเกี่ยวได้ครับอาเลตัสตาแหมไม่คืนครับง่ายครับที่แสนชัยแล้วเทกวาดลานไม่ใช่เรื่องง่ายครับนี่เขาคือยอดมวยแห่งสยามครับวันที่13เมษายนนี่ก็ได้เชิญผมไปงานกิจกรรมเพื่อสังคมที่บ้านนะมอบอุปกรณ์กีฬาครับผมก็ไม่ได้ไปด้วยครับครับว่าผมก็อยู่กับครอบครัวผมครับอยากให้เขารู้นะฮะโอ้ยต่อยซ้ายแม่โอ้โหลงไม่ลงลงไม่ลงลงไม่ลงโอ้โหเอาจนลงครับกรรมการแกคงจะไม่รู้แหละครับว่า2เกิน29ปุ๊บนี่ต้องเข้ามาเบรกแล้วนะครับครับแกก็ชิวแกไปเรื่อยครับผมแกไม่มีความตื่นเต้นอะไรครับถ้าเป็นไปได้แกจิบกาแฟได้เลยนะครับผมเอ้าเถินเถินกันไว้จังหวะครับกับต้องมีแอคชั่นคอยขู่คู่ต่อสู้หน่อยครับแสนชัยครับหนวดเสือซะแล้วครับแสนชัยแบบนี้โอ้พอเข้าวงในนี้ตัวเล็กกว่าเลยนะฮะโอ้โหเล็กกว่าเห็นแหละครับแสนชัยเข้ากันได้ยังไงครับโอ้โหขยับครับบอลยกหนึ่งครับพักเบรกก่อนครับเดี๋ยวกลับมาครับผลงานยกแรกครับตัดล่างไปครับมาลาเตสตาแสนชัยก็แหมตัดคืนครับหมัดซ้ายไม่เข้านะครับแต่ว่าแข้งซ้ายนี่เต็มชายโครงครับเดี๋ยวได้จะเตะขาแสนชัยครับก็ปล่อยครับแต่แกก็งงนะครับปล่อยทำไมครับครับบอกว่าเราสั้นกว่าลูกนี้ครับเนี่ยซ้ายกับซ้ายว่าเดี๋ยวมันต้องบอกว่าซึ่งแสนชัยนั้นก็ต้องบอกว่าชิงจังหวะออกอาวุธก่อนแล้วครับก่อนที่คู่ต่อสู้จะตัวนี่คือความฉลาดหลักเหลี่ยมเขาครับต่างมาต่อยกที่2ครับเอาละครับลาเตสตาเลือกขยับเข้าหาแล้วครับต้องขยันมากขึ้นกว่านี้ครับยิงหมัดหนึ่งสองต้องออกแข้งซ้ายครับมาลาเตสตาครับแสนชัยก็ไม่ประมาทครับโอ้หมัดดีคล่อมไปเล็กน้อยตีซ้ายครับตีแบบจิกๆครับซ้ายไปอีกทีครับแสนชัยแกตัวสั้นแต่แกอยู่บนเนี่ยแกว่าเอาน้ำหนักทิ้งลงไปครับคู่ต่อสู้นั้นจะหมดแรงได้ครับโอ้โหตบัดแข้งขวาลูกนี้ทำอะไรไม่ได้ครับแสนชัยแกกันไม่ตอนเยี่ยมครับเข้าวงในนี่ขยับเข้าไปครับถีบครับแสนชัยครับเกี่ยวได้มาลาเตสตาพยายามจะตัดล่างหมัดซ้ายไม่เข้าครับตีเข่าขวาครับแสนชัยก็กอดครับแล้วก็อยู่ข้างบนครับตูบอีกแล้วครับโอ้โหมาลาเตสตาเริ่มจะหุนหวยครับโดนจุ่มพิษไป2ครั้งแล้วก็คือเริ่มจะหงุดหงิดแล้วนะครับฮะแสนชัยอยู่บ้านไม่ได้จูบเมียนะครับผมไม่ให้จูบฮะก็อาศัยตรงนี้แหละครับนี่แหละบนเวทีเนี่ยครับตีเข่ามาตีเข่าคืนครับมาลาเตสตาลักษณะว่ามองหน้าคุณสูบเป็นภรรยาครับผมเตะมั่งเทปมั่งต่อยมั่งหอมแก้มบ้างนี่นะแสนชัยเตะซ้ายหลุดครับเอาตัดล่างครับมาลาเตสตาเตะซ้ายมาอีกทีนึงครับหมัด 1-2 ครับเนี่ยครับแกต้องใจต้องใหญ่กว่านี้โอ้โหเอาละครับเดี๋ยวครับเกือบไปแล้วนะครับแทงครับสันดั้งของแสนชัยเอาละครับมีดั้งเหรอเท่าที่เห็นครับครับเอาสิครับเล่นของแรงแล้วครับอย่างนี้ต่อยขวาลำตัวครับต่อยซ้ายลำตัวครับนี่ครับสอบสอบโอ้ยสอบกับสอบซ้ายครับเอาละไม่กลัวครับอย่างนี้ดีครับชกกับแสนชัยแบบนี้ถือว่าเต้นเกิดได้นะโอ้ถ้าเกิดขึ้นชื่อว่าชนะแสนชัยนี่ก็รับรองครับดังไปทั่วโลกครับถือว่าไม่ต้องชนะครับคู่ขี้ถือว่าสุดยอดแล้วนะครับนี่ครับน้ำหนักเท่ากันครับแต่ว่าดูรูปร่างแกดีมากครับเตะซ้ายครับแสนชัยครับหุนถ่วงดีฮะตัดล่างไปบวกหมัดครับมาลาเตสตาเตะซ้ายนี่ไม่ถึงครับแสนชัยเตะซ้ายมาครับตามด้วยหมัดซ้าย
แหมแกมีศอกครับ30 secondi ancora 30 secondi ใช้ยาวๆครับผมใช้จังหวะฉายอยู่ครับดักแทงลูกนี้ Forza Alessio e questo momento เอาละครับเจ้าภาพเสียงก็หึ่มเชียร์มาแล้วครับมิกาป๋องคือถ้าเกิดชกได้อย่างนี้นี่ถือว่าใช้ได้เลยนะครับมาลาเตสตาดูดีเลยครับดูดีเลยครับอย่างนี้ไปบาเตะคืนครับขยับเข้าไปครับมาเลเตซ่าหมัดซ้ายเฉียวไปนิดเดียวครับนี่ครับลำตัวก่อนนะครับแล้วก็ซ้ายบนผลยก2ครับพักกันอีกแป๊บเดียวก็ถือว่ามีหลายจังหวะที่เล่นเอาแสนชัยนี่อึดอัดไปเหมือนกันครับโดยจังหวะเรียกศอกกันนี่ก็หน้าหวัดเสียวครับครับแต่ด้วยความเป็นมวยแล้วด้วยความประสบการณ์ผ่านเวทีมวยมาเยอะครับทำให้แสนชัยนั้นป้องกันตัวได้ดีครับครับระบบป้องกันตัวดีอยู่แล้วครับแสนชัยชิซิอาโมหมัดซ้ายสวยครับนภาก็บวมเป่งขึ้นมาเหมือนกันครับแสนชัยครับเอาละครับยกสุดท้ายครับตามกันต่อครับแสนชัยเริ่มรีแลกซ์มากขึ้นครับหลังจากสองยกผ่านไปอเลซิโอก็ขยับเข้าหาครับแต่เข้าไปก็โดนทำลายจังหวะครับใช่ครับเวลาแสนชัยเตะก็จะแช่ไว้ก่อนนะครับ1จังหวะนะครับเพื่อให้กระสู้นี่โต้คืนไม่ได้ทันควันครับเรียกว่าเตะแล้วคาเตะแล้วคาไว้แบบนี้นี่ครับคือการนอกจากออกอาวุธแล้วป้องกันตัวด้วยฮะลุงอัคระเลขยันที่บอกว่าเกี่ยวกับเรื่องของอยู่ยงคงกระพันแน่นอนครับใช่ครับเพราะฉะนั้นนี่ไม่ต้องสืบเลยนะครับว่าไปสักที่ไหนครับต้นสักที่เมืองไทยนี่แหละครับใช่ครับดีครับเมืองไทยครับทุกอย่างครับโอ้โหวางแข้งซ้ายสวยครับตรงนี้ออกสวยงามโอ้โหซ้ายทีนึงครับนี่ครับโชว์ความเป็นอัจฉริยะออกมาแล้วครับสำหรับแสนชัยโอ้โหนี่ครับกูกล้องเสื้อเหลืองตบมือ นี่ครับคู่บารมีเขาเลยครับพี่เลี้ยงคนนี้ครับโอ้วางแข้งขวาสวยครับแสนชัยตีเข่าซ้ายอาราซิโอก็พยายามขยับเข้าหาครับแต่ยังไม่ใหญ่เป็นชิ้นเป็นอันครับมิจฉาป๋องครับกรรมการก็แยกออกมาครับขยับเข้าไปครับมาลาเตสตาเตะซ้ายครับเอาได้เตะคืนครับเตะแสนชัยคืนบ้างครับโอ้โหครับแล้วครับเร็วมีครับมาลาเตสตาครับมีให้ออกเร็วมีให้เฮมีให้เชียร์หน่อยครับครับผมครับคือไปอยู่ในเกมแสนชัยไม่ได้ครับมาลาเตสตาครับโอ้โหมาแล้วครับแรกแล้วครับแสนชัยบอกคัมออนคัมออนครับโอ้วางแข้งซ้ายสวยครับแสนชัยโอ้หัวปวดครับนี่ครับพิษสงของศอกของใช่ครับโดนตั้งแต่ยก2แล้วครับใครหนาช่างทำโอ้โหเตะข้ามหัวไปเลยโอ้โหวันนี้ครับไทยเจองานหนักครับเสียดายแกไม่เดินเร็วๆแบบนี้ตั้งแต่ยกแรกครับมาลาเตสตาก็ต้องบอกครับว่าวิธีการที่จะเดินเร็วนี่มันต้องถึงตัวครับแต่ว่ากว่าจะถึงตัวแสนชัยนี่โอ้สารพัดพิษครับนี่ครับความเป็นมวยถือว่าใช้ได้นะมิสเตอร์ปองนะใช่ได้ครับใช้ได้ครับมีความเป็นมวยสูงทีเดียวเด็กคนนี้ต่อไปครับมาดูนะครับขยับเข้าไปครับมาลาเตสตาตีเข่าโอ้พอเข้าวงในเห็นไหมครับว่าตัวหนากว่าใหญ่กว่าสูงกว่าจริงๆครับคือห่มมิดกรรมการแยกออกมาเห็นชัยเองอายุอนาคตก็โอ้โหครับ40กว่าแล้วนะฮะ42แล้วครับมาลาเตสตานี่21ครับครับครึ่งต่อครึ่งเลยครับยังยืนอยากบนพื้นผ้าใบแห่งนี้ได้นี่ไม่ธรรมดามาลาเตสตาก็ยังไม่มั่นใจครับโอ้โหจะเข่าลอยเข่า2ชั้นแสนชัยรู้ทันครับสปีดโอ้โหหมดยกครับรู้ไหมครับว่าหมดยกแล้วนี่ฮะภูมิใจนะภูมิใจครับว่าทำที่ได้ดีครับโอดคือจะว่าไปแล้วนี่โอกาสของเขานี่น่าจะเดินเร็วแบบนี้ตั้งแต่ยกแรกครับสร้างความหนักใจให้กับแสนชัยมากกว่านี้แน่นอนครับฮะดูฮะผลงานครับในยกที่ผ่านมาครับคือเจ็ดต้นๆนี่ก็ต้องยอมรับว่าแสนชัยออกส
ซ้ายแข้งขวาได้เยอะมากนะครับออกมาช่วงท้ายๆปลายยก3เนี่ยของมาลาเตสตาค่อยมาเร่งเกมนะครับจุดเริ่มต้นก็จากจังหวะตีเข่าตรงนี้ครับไปฟังผลการแข่งขันครับAspettiamo il verdetto, ma vorrei ancora un grande applauso per i due protagonisti. Alessio Battesta e Senshai PK Senshai Muay Thai Gym. Vale veramente la pena alzarsi in piedi per questo risultato. Allora, cap, ผลประกาศตอนนี้อยู่ที่มือคุณเดียวนะฮะ Do you think who's the winners?Black or white? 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 The result is strong. Match party. Il match finisce match di parità. Pari. Parità per questo match. Parità tra Senchai e Alessio Malatesta.Che con grande rispetto va comunque a ringraziare il suo avversario, a ringraziare il suo pubblico perché è consapevole di aver fatto una prova superlativa. In un altro contesto forse avrebbe vinto, anzi sicuramente avrebbe vinto, ma forse questo è anche l'epilogo giusto di una serata con i fiocchi in piedi. Ha dimostrato di poter calcare certi palcoscenici. Ora io magari farò un po' l'imparziale di turno, ma dopo una seratเสมอกันนะครับใช่ครับผมมาเสมอกันไปนะครับสำหรับวันนี้เรา2คนต้องลาไปก่อนแล้วเจอกันใหม่ครับสวัสดีครับสวัสดีครับ